오늘 저녁 먹고 이렇게 차 타고 오는데 วันนี้ 썬데이 마켓 얘기를 이렇게 자꾸 하네요. วันนี้มื้อเย็นก็กินข้าวเร็วใช่ไหมครับมาขึ้นรถบัสมานะครับทุกคนอยากไปถนนคนเดิน 주일 마켓도 있고 토요 마켓도 있어요? เพราะว่าถนนคนเดินวันเสาร์ก็มีวันอาทิตย์ก็มี 아, 난 일요일 마켓만인 줄 알았는데 อาจารย์คิดว่ามีแต่วันอาทิตย์อย่างที่เดียว 그 얘기하다가 이렇게 듣고 보니까 내가 더 거기 가고 싶다 그랬어요. อาจารย์ฟังว่าผมก็อยากไปเหมือนกันเลย 그 내일은 그래서 저녁 예배까지 드리려고. เพราะฉะนั้นพรุ่งนี้ครับอาหารนมัสการนะครับ3 รอบตอนเช้าตอนบ่ายตอนเย็น 아예 마켓을 아예 차단시켜 버리네. เพราะว่าไม่อยากให้ไปที่ตลาด 사실 오늘 토요일 날 저녁에 썬데이 마켓이라는 뭔 마켓이에요? 어? 토요 마켓을 연다면 거기 가장 가고 싶은, 아니 거기는 안 가더라도 하여튼 거기 가는 행사를 만들고 싶은 사람 마음이 저의 마음이네요. จริงๆแล้วก็อาจารย์วันนี้ใจว่าอยากไปถนนคนเดินวันไหร่ครับ 근데 오늘 하루 종일 토요일 날 이런 토요일 날이 저는 없는데 먹고 자고 뭐 잠깐 나갔다가 또 자고 오늘 하루 종일 일했어요. 먹고 자고 계속. ปกติวันเสาร์นะครับอาจารย์ก็ยุ่งที่สุดนะครับเพราะว่าเตรียมเทศนาเนี่ยทั้งวันทั้งคืนเลยแต่ว่ามาเชียงใหม่นะครับวันนี้ทั้งวันนะครับพักผ่อนกินตี 마사지 받다가 자고 마사지 받고 와서 또 자고 เวลากลับโรงแรมก็นอนหลับโต 계속 졸려. 왜 그런 줄 이렇게 졸리지 그랬는데 졸린 게 당연하겠죠. ตอนแรกคิดว่าง่วงนอนทำไมแต่ว่าง่วงนอนแน่นอนใช่ไหมครับคืออะไรก็รู้แล้วเพราะว่าเราก็อยู่ที่ทุกคนไม่ไหนก็มาก็รู้แล้ว 난 참 호강하는 토요일이어서 졸린가 보다 했더니만 가만히 보니까 매일 3박 4일 동안 그러고 왔으니까 이게 졸릴 수밖에 จ 없겠구나 ริงๆแล้วอาจจะตอนแรกคิดว่าวันเสาร์นี้นะสบายมากแต่ว่าเหนื่อยทำไมอยู่ที่แม่ไอนะครับที่สุดใจนมัสการไม่มีแอร์ด้วยอย่างนี้เลย 미아이에 있는 그 형제들 자매들이 이제는 마음이 많이 열려서 그만큼 영적으로 막 강력한 이 전쟁 같은 건 치르지 않는데 그래도 하나님의 말씀 받고 은혜로 예배를 드리고서 말씀을 전해야 되는 저는 영적으로 늘 민감하게 깨어 있어야 되거든요. เพราะว่าไปไม่อายนะครับเหมือนส่งกลางจิตวิญญาณนะครับแล้วก็ต้องตื่นจิตวิญญาณแล้วก็ต้องสู้กับวิญญาณชั่วร้ายนะครับแล้วก็อาจารย์เนี่ยเหมือนต้องตื่นอย่างเหนื่อยก็เหนื่อยครับ 3박 4일 동안 그러고 하니까 오늘이 피곤할 수밖에 없겠구나. 또 아니면은 그 사람들의 대상으로 집회를 계속 며칠 더 하면 할 수 있었을 것 같은데 또 갑자기 대상이 또 확 바뀌어버렸잖아. 그러니까 그 공기가 또 바뀌고 그러니까 또 새 힘을 내야 되는 그런 상황이에요 지금. จริงๆแล้วนะครับคนไม่อายกับที่นี่ก็ไม่เหมือนกันใช่ไหมครับถ้าสมมติว่าประมาณ7 วันนะครับอาทิตย์หนึ่งนะครับที่ไม่อายก็สบายกว่าเยอะแต่ว่าเปลี่ยนคนมาที่นี่เริ่มต้นใหม่อันนี้ก็เหนื่อย 사실은 이렇게 될 것을 이럴 것이라는 걸 살짝 알아서 기대를 해서 이 일정을 제가 잡을 때 토요일 날 예배를 쉴까? 토요일 날은 그냥 하루 종일 쉬고 주일 날 예배를 드릴까 고민을 많이 했다가 그 생각이 무슨 생각 때문에 토요일 날 예배를 드리게 됐냐면 첫 번째는 우리들의 심령을 위해서 우리 강릉에서는 토요일마다 주일날을 다음날 주일날을 위해서 기도회를 계속 하거든요. 오후에도 기도하고 저녁 밤에도 기도하고 그래서 그런 우리들의 심령을 위해서 먼저 이렇게 예배를 드려야겠다 그렇게 생각을 했어요. ตอนแรกอาจารย์คิดว่านะครับมาไม่อายเลยก็วันนี้วันเสาร์นะครับทุกวันก็ทั้งวันก็พักผ่อนแล้วก็วันอาทิตย์ก็นมัสการคิดเป็นนั้นแล้วก็คิดนานแล้วว่าต้องนมัสการวันเสาร์ด้วยเพราะวันอาทิตย์นะครับก็เตรียมตัวพร้อมตัวกับพระเจ้าใช่ไหมครับพอใจกับพระเจ้าที่ครั้งนึงนะครับวันเสาร์ทุกวันเสาร์นะครับไป3 โมงและ3 ทุ่มนมัสการด้วยอธิษฐานด้วยเพราะว่าเตรียมตัวเตรียมจิตวิญญาณวันอาทิตย์นะครับวันสัปดาห์ 또 한 가지는 뭐겠어요? ก็อีกเรื่องคืออะไรครับ 치앙마이 안디옥교회 신사들이 우리들을 기다리고 있다는 은혜를 기다리고 있다는
그런 마음 때문에 이렇게 드리게 됐어요. 한 번이라도 더 할 수 있으면 해야겠다는 생각으로. เพราะว่าพี่น้องอันเดียวเชียงใหม่นะครับรอพระคุณพระเจ้าแล้วก็รออาจารย์ด้วยอยากได้พระคุณพระเจ้าแล้วก็อาจารย์คิดถึงทุกท่านด้วยก็วันนี้ต้องนมัสการด้วย 오늘 세 번, 오늘이랑 내일 아침, 주일 아침, 오후 예배까지 세 번 예배 드리는데 그 세 번 동안 하나님의 은혜를 많이 받으시기 바랍니다. นมัสการ3รอบนะครับวันนี้แล้วก็พรุ่งนี้ตอนเช้าก็ต้นใบใช่ไหมครับ3รอบนะครับใน3รอบนะครับพระคุณพระเจ้าทุกท่านได้รับเต็มที่เลยนะครับ 메아이 그 사역자들과 우리 치앙마이 안디옥 교회 신자들과 같이 예배를 드리면 비슷한 것도 많은데 다른 점도 또 생각이 나고 그러겠죠. 거기랑 여기랑 비교되는 것들 그런 것들이 분명히 있겠죠. จริงๆแล้วก็พวกเราใช้ที่แม่ไอครับพี่น้องที่เชียงใหม่อันเดียวนะครับรวมกันเหมือนกันก็มีแต่ว่าต่างกันก็มีนะครับไม่เหมือนกันก็มีเหมือนกัน 거기 산마을 그 사역자들은 아마 신앙생활한 것이 전부 다 오래됐을 거예요. 그 모태신앙들도 많을 거고 어렸을 때부터 이렇게 신앙생활한 분들이 많을 거예요. 여기 이 치앙마이 안디옥 신자들은 뭐 이제 새 신자들이 많고 그런데 10년 이내인 신자들도 많고 근데 산마을 메아이 산마을의 사역자들도 목사 전도사들이니까 신앙 연수가 길어요. จริงๆแล้วคือที่แม่ไอนะครับเป็นเกือบทุกคนนะครับเป็นผู้รับใช้หมดเลยบางคนนะครับอยู่ที่ท่องแม่เกิดมันเชื่ออยู่แล้วแต่ว่าเชียงใหม่อันเดียวนะครับเพิ่งเชื่อใหม่ด้วยแล้วก็แค่กี่ปีเองตั้งกันแบบนี้นะครับ 그 예배 드리는 모습이나 어떤 열정적인 모습이나 보면은 그들이 더 이렇게 갈급한 모습들이 보여요. แต่จริงๆแล้วนะครับเขาเวลานมัสการนะครับม้วนสุดจิตสุดใจมากนะครับอยากให้รับพระคุณพระเจ้ามาก 또 아이러니한 것은 또 뭐냐면은 그 안수를 해주면은 그들한테는 아직까지 장벽이 느껴지는데 또 여러분들은 또 안수해주면 또 금방 또 은혜가 또 들어가. 뭐 분명히 또 그럴 것 같기도 한데 이번에 아직 안수는 안 해봤지만 그럴 것 같은 생각이 들어요. แต่อาจารย์ก็มาแปลกนะเวลาวางมืออธิษฐานนะครับบางคนก็ได้รับด้วยแต่บางคนนะครับม้วนเข้าไปไม่ได้พระคุณพระเจ้าเข้าไปไม่ได้แต่ว่าอยู่ที่คริสตจักรอันเดียวเชียงใหม่นะครับวางมืออธิษฐานกับทุกคนได้รับพระคุณพระเจ้าที่นั่นก็เชื่อนานแล้วที่นี่ก็เชื่อใหม่เยอะทำไมต่างกันแบบนี้ 그분들하고 이렇게 산마을 사람 이 사역자들과 이 만남을 통해서 제가 이렇게 느껴지는 것이 알게 된 것이 그분들은 어떤 신앙의 외적인 모습들 그런 뭘 해야 된다 뭐 예배를 열심히 드려야 된다 뭐 그런 것들에 대해서 이렇게 훈련을 이렇게 많이 받아갖고 왔어요. 근데 여러분들은 오래되지는 않았지만 저에게 계속 본질 우리 선교사님들 통해서 계속 본질에 관한 말씀만 계속 이렇게 저는 전해주고 있거든요. ที่แม่ไอนะครับเป็นผู้รับใช้ทุกๆท่านนะครับตั้งแต่เกิดเนี่ยเชื่อพระเจ้าแต่ว่ามันยังไม่รู้สึกนะพระคุณพระเจ้าเต็มโลกเลยนะครับเลยก็ข้างนอกอย่างเดียวนมัสการเป็นในดีอธิษฐานเป็นในดีรู้แต่ว่าจิตใจก็เปิดก็ไม่ได้แต่ว่าอยู่ที่เชียงใหม่นะครับทุกคนก็เพิ่งเชื่อใหม่แล้วแต่ว่าอาจารย์ตอนแรกพบกับอาจารย์ใช่ไหมครับนมัสการคืออะไรพบกับพระองค์คืออะไรส้นแบบนี้ทุกคนก็รู้แล้วแล้วก็อธิษฐานสุดจิตสุดใจแบบนี้ 그 생활 수준도 보면은 여기가 더 낫죠. 그 산마을 메아이보다 생활 수준도 여기가 낫고 그래서 사람들의 심성도 거기 사람들이 더 순수한 것 같은 그런 것들도 느껴요. จริงๆแล้วนะครับมวลชีวิตนะครับคนเชียงใหม่กับคนแม่เนี่ยคนเชียงใหม่ก็อุดมสมบูรณ์กว่ามีอะไรก็เยอะกว่าเพราะฉะนั้นคนแม่ไอนะครับยังบริสุทธิ์กว่าคนในเมืองนะครับ 근데 안수를 해보면은 손을 갖고 기도해주면은 은혜 받는 그 속도는 여러분들이 또 빠르거든. แต่ว่าอาจารย์ผมแปลกประหลาดมากนะเขาวางมืออธิษฐานนะครับคนเชียงใหม่เนี่ยได้รับพระคุณเร็วกว่าคนแม่ไอนะครับมันยากด้วยช้าด้วย 그 참 믿음이라는 것은 참 믿음이라는 것 신앙생활을 오래 했다고 해서 생기는 것이 아니라 하나님의 말씀 그대로 받아들이고 본질에 대한 말씀에 대해서 본질의 말씀에 대해서 내 심령이 얼마나
깨어 있느냐 그 차이인 것 같아요. ก็อาจารย์เข้าใจแล้วว่าทำไมเป็นนั้นแต่ว่าความเชื่อจริงใจด้วย ความเชื่อแต่ไม่จริงใจนะครับเหมือนอย่างนี้นะครับได้ก็ได้ไม่ได้ก็ไม่เป็นไรที่เป็นก็ได้ละไม่ได้แต่ว่าวันนี้ไม่ได้ก็ผมก็ได้แล้วนะครับที่เป็นละเช่นก็ได้รับพระคุณพระเจ้าครับ 산마을에서는 6번 집회를 했고 여기서 이제 3번 예배를 드릴 텐데 여기서 여러분들 그 순수한 만큼 믿음에 대한 갈망이 있는 것만큼 더 이 짧은 시간이지만 더 많은 은혜가 임하기를 바랍니다. ที่แม่ไอนะครับนมัสการ6 รอบแล้วแล้วก็มาเชียงใหม่นะครับ3 รอบเหมือนตั้งกัน2 เท่าใช่ไหมครับแต่ว่าคนอยู่ที่นี่นะครับสุดจิตสุดใจต้องการได้รับพระคุณพระเจ้าจนถึงตายนะครับได้รับแบบนี้แล้วก็ในสามวันนะครับพระคุณพระเจ้าทุกๆคนนะครับเต็มล้วนเลยนะครับ 날씨로 치자면은 저 메아이는 초막이고 여기는 궁궐이라고 그랬죠 아까. มวลสถานการณ์แบบนี้นะครับที่แม่ไอนะครับมวลอยู่บ้านนอกใช่ไหมครับที่นี่มวลในหลวงนะครับ 거기는 땀을 뻘뻘 흘리면서 막 예배를 드려요. 여기는 추워서 예배드리고. ที่แม่ไอนะครับเหงื่อเต็กหมดเลยก็ร้อนก็ร้อนเสื้อก็เปียกหมดเลยแต่ว่าอยู่นี่อยู่ที่นี่นะครับมวลเย็นสบายมากครับ 거기는 에어컨도 없어요. ที่แม่ไอก็ไม่มีแอร์ด้วย 자, 근데 이번 집회 때 한 가지 감사한 것은 แต่ขอบคุณ 날씨가 너무 이렇게 좋은 거예요. ขอบคุณพระเจ้ามากๆว่างานฟูนี่นะครับมวลอากาศก็ดีที่แม่ไอก็อากาศดีมากครับ 지난 4월에 제가 저쪽 메아이 그 사역자들만 놓고 집회를 하고 갔는데 그때도 아주 이상할 정도로 날씨가 아주 안 더웠거든요. เมื่อเมษายนนะครับอาจจะไปคนเดียวนมัสการที่แม่ไอนะครับปกติเมษายนนะครับในเชียงใหม่ก็ร้อนที่สุดเลย 작년 ว่ามวลอากาศสบายมากนะครับ 작년 9월에 그 메아이에서 우리도 같이 집회를 하는데 너무 더워가지고 신자들이 전부 다 그 더위에 대한 두려움 그런 것들 다 잡혀서 우리가 왔어요. ปีก่อนนะครับเดือนที่9ไปเราร่วมกันไปนมัสการแม่ไอเนี่ยก็วันนั้นก็ร้อนสุดๆเลยทุกคนก็เกือบตายหมดเลยแล้วก็ครั้งนี้มานะครับเตรียมตัวมากนะครับที่แม่ก็ร้อนมากเราก็พัดลมเอามาด้วยหมวกข้ออะไรก็น้ำแข็งเอามาด้วยทั้งหมดเตรียมตัวมากครับ 근데 우리가 우려했던 것보다 날씨가 너무 좋은 거예요. แต่ว่ากลัวแบบนี้ก็มาแต่ว่าอากาศก็ยังอดทนได้นะมองไม่มาก 작년에 비하면 이거 더운 것도 아니에요. เพราะว่าปีก่อนก็ร้อนมาก 보니까 แต่ว่าปีนี้ก็มนเฉย 치앙마이 도시도 안 더운 것 같아 지금 ๆ 그렇죠? ก็มนเชียงใหม่ก็ไม่ร้อนมากนะครับปกติก็ร้อนอยู่แต่ว่าไม่ร้อนมากครับ 맞아요? ถูกไหม 여기도 지금 안 덥죠? อากาศ 어. อากาศสมัยนี้นะครับมวลไม่มวลเมื่อก่อนนะครับเย็นสบาย 뭐라도 덥대요? 아이고 참 감사하네요. ตั้งแต่อาทิตย์หน้าวันจันทร์นะครับลมร้อนมากนะครับแต่ว่าเราก็นมัสการก็ไม่ร้อนมาก 자, 하나님께서 우리 고윤정 지사를 너무 사랑하시는 거죠. พระเจ้ารักมัคคณายโกมากๆนะครับ 더위에 그 이렇게 굉장히 힘든 갑상선이 부어가지고 더위에 두려움을 เพราะ 느껴요. ว่ามัคคณายโกนะครับโรคเป็นไทรอยด์นะครับไทรอยด์เป็นอาการร้อนนะครับเหมือนช็อกตายเลย แต่ว่าพระเจ้ารักมัคคณายโกมากแล้วก็อาการพอดีให้แบบนี้ 메아이 집회 때도 잠깐 이야기했는데 여기 오기 전에 지난주 금요일날 신화 기도회 때 제가 이렇게 기도회를 이렇게 인도하는데 하나님께서 저한테 다음 주 날씨가 좋을 것이라는 자꾸 감동이 와서 날씨가 안 더울 거다 라는 감동이 와서 신자들한테 이 기도 제목을 나눠야겠다 그랬는데 왜냐면은 기도 제목을 왜 나눠야 되냐면은 우리가 기도함으로 인해서 정말 날씨가 이렇게 안 더운 것에 대한 확인이 되는 거잖아. 그렇죠? 하나님께서 우리에게 은혜 주셨다는 그 확인이 되는 거잖아. 그래서 이제 기도에 인도하려고 하다가 그 기도 제목을 까먹고 다른 기도를 하다가 그 기도를 못했어요. 근데 분명한 것은 하나님께서 이번 한 주간 동안 저한테 날씨가 좋을 거다. 날씨가 덥지 않을 거라는 감동을 주셨어요. เมื่อวันศุกร์นะครับเราที่ครั้งหนึ่งอันเดียวนะครับร่วมกันนมัสการอธิษฐานอยู่นะครับเวลาอาจารย์อธิษฐานนะครับพระเจ้าคำตอบว่าอาทิตย์หน้าไปเมืองไทยนะครับอากาศพอดีไม่ร้อนมากแล้วก็อาจารย์อยากจะร่วมกันอธิษฐานแต่ว่าเทศนาก็ลืมไปหมดแล้วแต่ว่ามาที่นี่นะครับอาจารย์ก็พระเจ้าคำตอบแน่ๆนะครับ 자,
하나님께서는 우리에게 은혜를 주시고 알게 해주시는 분이에요. พระเจ้าให้พระคุณเราก็และก็ทำให้รู้ด้วยครับ 하나님께서 살아계셔서 우리에게 은혜를 베풀어 주시고 이 은혜를 하나님이 주신다는 것을 알게 하시는 분이에요. พระเจ้าให้รู้ว่าพระเจ้ามีชีวิตด้วยและก็ให้พระคุณเราด้วยให้รู้แบบนั้นนะครับ 그래서 이 은혜를 베풀어 주신 하나님만 예배하고 하나님만 섬기는 자들이 되라는 거예요. เพราะฉะนั้นทำไมพระคุณพระเจ้าให้เราด้วยนะครับต้องรู้และก็ปฏิบัติตามพระเจ้าผู้เดียวเท่านั้นอยากทำแบบนี้เลยนะครับ 아멘. 여러분들은 하나님만 진심으로 섬기고 예배하는 자들이 되시길 พี่ 바랍니다. น้องทุกๆท่านนะครับสุดจิตสุดใจนมัสการพระองค์ผู้เดียวนะครับ 이 목회자의 그 딜레마인데 목사들의 저뿐만 아니라 목사들의 딜레마인데 그 신자들이 많은 교회 목사가 있고 신자들이 10명도 안 되는 교회 목사들이 있어요. 한국의 상황에서. ที่เกาหลีนะครับเมืองเสียพี่บ้านนะครับมีหลายที่ใช่ไหมครับบางเสียพี่บ้านนะครับสมาชิกก็เยอะหลายหมื่นคนก็มีแต่ว่าบางคริสตจักรนะครับสมาชิกน้อยไป10 กว่าคนแค่นั้นก็มี 목사가 계속 뛰어넘어야 되는 스스로를 극복해야 되는 그 유혹 가운데 하나가 숫자에 대한 신자들의 그 성도들의 숫자에 대한 그 유혹이 굉장히 커요. จริงๆแล้วนะครับอาจารย์ทุกประการรอรู้ว่าคืออะไรรู้ไหมครับอยากได้สมาชิกเยอะ 더워서 그래요? 아, 이거 키지 말고 두 번째 켜도 돼요. 아, 여기 돌려고, 예. 이것도 키고. 나 여기만 안 키면 돼, 앞에는. 아, 그것만 안 키면 된다고. 저거 키라고, 저거. ๆเอาชุดก้าก็คิดเสร็จ 예, 저거 키고, 예. 요거만 끄고, 예. 이거 끄고. 이거 끄고, 저것만 키시면 돼. แต่อันนี้แค่ใช่ 예, 뭐 빨리 하세요. 예. 자, 무슨 말씀 드렸죠? 목사의 가장 큰 유혹은 목사의 가장 그 연약한 것이 목사들의 대부분이요. 보편적으로 신자들 숫자에 대한 어떤 그것이 우리들의 약점이에요. จริงๆแล้วนะครับเสียพี่บ้านเนี่ยเกือบทุกท่านนะครับจุดอ่อนแอคืออะไรรู้ไหมครับอยากได้สมาชิกเยอะ 큰 교회를 담임하는 목사님들은 교인 수가 많으니까 그것에 대해서 만족해. 겉으로 그렇게 표현을 안 해도 같은 목사니까 그 선수들끼리 안다고 큰 교회 목사들은 큰 교회 목사들의 나름대로 그 자부심이 있어요. 신자들이 많으니까. จริงๆแล้วนะครับที่คิดจากใหญ่สมาชิกเยอะนะครับเสียพี่บ้านคนนั้นนะครับเหมือนภูมิใจด้วยเราสมาชิกเยอะนะแต่ว่าไม่พูดเฉย 그 작은 교회 교인 수가 얼마 없는 이 교회 이 목사는 열등감이라는 것도 있어요. 조그만 교회에 신자들이 별로 없다. 열등감이밖에 없는 열등감이 있는데 이 열등감을 극복하기 위해서 스스로 위안 삼는 게 있어 또 열등감에 극복하기 위해서 스스로 위안 삼는 게 있어요. ๆแล้วคิดจากแรกๆนะครับมีสมาชิกน้อยเขาจิตใจนะครับเขาโคตรอยู่แล้วแต่ว่าเราอยากจะข้างนอกนะครับไม่โคตรแล้วก็พูดอะไรรู้ไหม 내가 신자 숫자는 별로 없지만 내가 비록 이런 열악한 상황이지만 이 열악한 상황 가운데 충성한다는 열악한 상황 가운데 내가 충성한다는 자기 스스로를 위안 삼는 것이 있어요. ก็หนุนใจตัวเองนะครับเราก็สมาชิกน้อยไปแต่ว่าผมนะครับสุดจิตสุดใจสัตย์ตรงกับพระเจ้านะครับแล้วก็หนุนใจตัวเอง 이것도 어떻게 한다고 같은 목사니까 다 알아요. แต่ว่าเสียพี่บางการนะครับคนนี้คิดอะไรก็รู้หมด 그러니까 큰 교회 목사들은 큰 교회 목사대로 자부심이라 있는 잘못하면 교만이 들어오는 연약함이 있고 작은 교회 목사들은 작은 교회 목사대로 그 열등감이란 교만은 결국 같은 거거든. 열등감과 교만은 같은 거라고 심리가. 하여튼 작은 교회 목사는 작은 교회 목사들 열등감이 있어. 작은 교회를 목회한다는. จริงๆก็คิดจากใหญ่เสียพี่บานคิดจากเล็กเสียพี่บานนะครับคิดจากใหญ่สมาชิกเยอะคนนี้นะครับอาจจะให้หยองก็ได้หยองอิงก็ได้แต่ว่าคิดจากเล็กนะครับโหดแต่ว่าโหดกับให้หยองนะครับเหมือนความหมายเดียวกันนะครับคืออะไรรู้ไหมเราก็ไม่
สมาชิกน้อยแต่ว่าเราผมนะครับซัสตรงกับสุดจิตสุดใจคิดตัวเอง 제가 신학대학원에 들어간 것이 이제 30년쯤 되었어요. อาจารย์เนี่ยเรียนพระคัมภีร์โจมนะครับ30 ปีก่อนแล้ว 30년 전이면은 한국교회에서 30년 전이면은 한국교회 성장의 정점을 이뤘을 때예요. 30 ปีก่อนนะครับที่จากเกาหลีนะครับมันฟุ้งฟูเนี่ยสูงสุดแล้วนะครับ 그래서 신학교에 들어가는 목회자들이 다 무슨 생각을 하냐면은 전부 다 큰 교회를 꿈꿔요. แล้วก็เสียคิดว่าทุกๆคนนะครับเรียนจบแล้วก็อยากได้คริสตจักรใหญ่ๆอยากได้สมาชิกเยอะๆคิดแบบนั้น 내가 목회해서 교인 수를 많이 해야겠다라는 그런 걸 꿈꾸고 아니면 내가 여기 교회에 있다가 큰 교회로 또 이렇게 이전해가는 부임해가는 그런 것들을 생각을 해요. เขาก็คิดว่าตอนแรกเปิดคริสตจักรแล้วก็ได้สมาชิกเยอะๆหรือคริสตจักรเล็กถึงใหญ่ไปคริสตจักรใหญ่คิดแบบนั้น 그 30년 전에 교회 성장학이라는 과목도 있어요. 교회를 성장시키는 거. 그래서 저도 그렇게 알았어요. 저도 그렇게 알았어요. 목회가 뭐냐? 큰 교회를 사람들의 숫자를 많이 모이고 큰 교회를 다니면 것이 목회 잘하는 거다. 이렇게 저도 알고 있었어요. 그렇게 많은 사람들이 그런 생각이 붙들려 있었고 저도 같은 생각을 เสีย 했었어요. เพียงทุกคนคิดว่าเราก็เรียนจบแล้วทำยังไงนะสมาชิกเยอะๆแล้วก็เพิ่มขึ้นตลอดคิดเป็นนั้นเรียกว่าเรามนปฏิบัติธรรมพระเจ้ายิ่งใหญ่มากคิดเป็นนั้น 근데 저는 그렇게 붙들렸던 교회를 크게 해야겠다. 아니면 나는 이 교회에서 좀 더 큰 교회로 부임해 가야겠다. 이런 생각이 이제 깨지기 시작한 것이 우리 안디옥 교회를 개척했을 때, 개척하면서부터 그것들이 이제 점점 깨지기 시작했어요. อาจารย์ก็เหมือนกันนะครับตอนแรกคิดว่าเราก็เปิดคริสตจักรแล้วก็สมาชิกเพิ่มตลอดแต่ว่าอาจารย์รู้ว่าเข้าใจผิดเมื่อไหร่นะครับเปิดคริสตจักรครั้งหนึ่งอันเดียวนะครับครั้งหนึ่งอันเดียวแล้วอันนี้ก็คิดแบบนี้ก็แตกไปเลย 20년 정도 된 거죠. 이제 그 생각이 이게 잘못됐구나라는 그 생각이 이제 바뀌려고 하는 게 이제 20년쯤 됐는데 그렇다고 해서 그 생각이 들었다고 해서 그 생각으로부터 완전히 내가 자유한 것은 아니에요. จริงๆแล้วนะครับ20 ปีก่อนอาจารย์ก็เปลี่ยนคิดแล้วก็เข้าใจผิดแล้วก็เปลี่ยนใหม่แล้วนะครับแต่ว่าไม่ใช่ 100% เปลี่ยนนะครับยังมีอยู่คิดแบบนี้ก็ยังมีอยู่ 우리 교회도 사람이 많은 교회였으면 신자들이 많은 교회였으면 좋겠다는 생각은 뭐 하루아침에 없어질 수가 없고 그 생각은 여전히 저의 갖고 있는 생각이었고 เพราะว่าอาจารย์ข้างในคิดว่าเรามันสมาชิกเยอะก็ดีกว่าน้อย 그리고 가장 큰 아픔이 뭐냐면 그 안타까움이 뭐냐면 갈등이 뭐냐면 하나님을 저 사람에게 하나님이 정말 가까이 해주신다. 정말 하나님이 저 사람에게 성령으로 함께 해주신다라는 그런 생각이 별로 없는 목사가 큰 교회를 담임하고 있는 경우가 되게 많거든. 그런 것을 보면서 제가 또 안타까워요. อาจารย์ก็เสียใจและเจ็บใจคืออะไรรู้ไหมครับเสียพี่บางคนนี่นะครับไม่มีพระคุณพระเจ้าไม่มีพระวิญญาณบริสุทธิ์จอมแต่ว่าโบสถ์เขานะครับใหญ่มากแล้วก็สมาชิกก็เยอะมากทำไมพระคุณพระเจ้าเนี่ยไม่มีพระวิญญาณบริสุทธิ์ไม่มีทำไมที่จะใหญ่แบบนั้น 어제 마지막 매아이 산마을 집회 때 금요일날 오전 예배 때 하나님께서 저한테 주신 저 개인적으로 저한테 주신 어떤 말씀이 하나 있었어요. ก็วันศุกร์นะครับโลกสุดท้ายเมืองฟุ้งฟูแม่ไอนะครับพระเจ้าตรัสกับอาจารย์หนึ่งคำนะ 그것을 축도하기 전에 릴레이 달리기 하는 그림, 릴레이 달리기 하면서 그 바통을 다음 주자한테 넘겨주고 하는 그림으로 그 말씀을 전하고 같이 기도하고 축도해 드렸는데 하여튼 그와 비슷한 내용이었어요. 그런 내용이었어요. เรื่องแบบนี้นะครับก่อนถึงอาจารย์ก็อธิษฐานไว้ผลนะครับมนนักวิ่งนะครับมน4 คนใช่ไหมครับแล้วก็มีบาทงนะครับโตไป400 เมตรแล้วก็โตไปอย่างนี้นะครับ 여러분들한테 자주 말씀 전해 드린 것처럼 저를 목사되라고 하나님께서 주신 말씀은 사도행전 1장 8절 말씀이에요. จริงๆแล้วก็เวลาอาจารย์พระเจ้าเรียกอาจารย์นะครับให้พระคำนะครับเป็นกิจกรรมบทที่1ข้อ8นะครับ 오직 성령이 너희에게 마시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아 땅끝까지로 내 증인되리라. พระวิญญาณบริสุทธิ์เท่านั้นนะครับได้รับฤทธิ์อำนาจจากพระองค์และก็ยูเดย์ซามารียแผ่นดินปลายสุดทางนะครับเราก็ 제가 하나님 만난 지 얼마 안 되고 신앙생활 한 지 얼마 안 되고 청년 때여서 아무것도 모를 때여서 이 말씀의 정확한 의미를 몰라가지고
저를 목사로 부르신다는 것을 깨닫지 못하니까 1년 동안 저한테 계속 이 말씀으로 감동되었다고 그랬죠. เพิ่งได้ลาบนะครับพักกรรมกิจกรรมบทที่หนึ่งนะเขาเป็นนะครับได้ลาอยู่แล้วแต่ว่าความหมายคืออะไรก็ไม่รู้อาจารย์ก็ยังไม่รู้นะครับพระเจ้าเรียกอาจารย์อยากเป็นผู้รับใช้แต่ว่านึกภายใน1 ปีนะครับยังไม่รู้เรื่อง 그러니까 지난 35년 동안 저는 이 말씀을 하루도 잊어버린 적이 없어요. ภายใน35 ปีนะครับไม่ลืมนะครับกิจกรรมบทที่หนึ่งเขาเป็น 이번 3박 4일 메아이 집회 때도 여러 번 선포했고 ก็อยู่ที่เมไอนะครับประกาศหลายรอบแล้ว 지금도 또 여러분들한테 이렇게 또 말하고 있잖아요. จนทุกวันนี้นะครับกิจกรรมบทที่หนึ่งเขาเป็นนะครับประกาศอยู่แล้ว 설교 때 말하든 기도할 때 제가 붙들든 혼자 생각하든 정말 하루도 잊어버린 적이 없이 이 말씀 35년 동안 제가 생각했던 것 ทุ 같아요. กวันนะครับไม่ลืมเลยมาการประเทศนาก็ต้องประกาศด้วยและเวลาอธิษฐานเวลาความคิดนะครับกิจกรรมบทที่หนึ่งเขาเป็นคิดตลอด 하나님께서 저를 목사로 부르신 말씀이 이 말씀이어서 그런지 땅끝까지라도 내 증인이 되리라 이 말씀이어서 그런지 저는 이 선교로 오면 저의 정체성이 자꾸 확인이 돼. ก็เวลาพระเจ้าเรียกอาจารย์นะกิจกรรมบทที่หนึ่งเขาเป็นนะครับคือความหมายไว้ถึงว่าคืออะไรครับคนผ่านของพระเจ้าต้องเป็นแบบนี้ใช่ไหมครับอาจารย์ก็เมื่อไรก็ได้มามิชชั่นแบบนี้นะครับทุกครั้งก็คิดเลยว่าชัดเจนขึ้นไปนะครับพระเจ้าเรียกอาจารย์แน่นอน 강릉에 있을 때는 신자들과 함께 예배 드리고 설교하고 말씀 전하고 기도하고 은혜 받기 위해서 몸부림치느라고 그렇게 하느라고 시간 가는 집으로 가는데 예배 드리고 근데 선교를 오면은 나에게 주신 하나님께서 주신 그 꿈에 대한 나에 대한 정체성 그것이 이렇게 종종 확인되는 것을 느끼거든요. 이번 집회 때도 그걸 또 확인을 했었어요. อยู่ที่ครั้งนึงนะครับสมาชิกก็รวมกันอธิษฐานนมัสการสุดที่สุดใจก็เหนื่อยก็เมื่อยแต่ว่ามาเชียงใหม่นะครับเวลานมัสการแบบนี้นะครับโอ้พระเจ้าให้ชัดเจนอาจารย์ว่าผมเป็นคนพยานของพระเจ้า 그러니까 이것이 하나님께서 나를 부르신 사명이구나. 내가 목회해야 되고 내가 살아야 되는 이유구나. 이것이 자꾸 발견된다는 것이죠. พระเจ้าให้อาจารย์นิมิตคืออะไรเป็นกิจกรรมบทที่หนึ่งข้อแปดนะครับชัดเจนขึ้นไปครับ 하나님을 진심으로 섬기고 하나님을 정말 참되게 믿는 자들 그 예배자들을 한 사람을 세우는 것 하나님을 참되게 예배하고 섬기는 자를 그 한 사람을 세우는 것이 하나님께서 저에게 주신 그 사명이구나. 이것이 이렇게 정체성이 확인이 돼요. พระเจ้าให้อาจารย์พัฒกิจคืออะไรนะครับมาแบบนี้นะครับแล้วก็ใครก็ได้สุดจิตสุดใจยืนกับพระเจ้าให้ยืน1 คนก็ได้10 คนก็ได้คนเดียวก็ได้ไม่เป็นไรแต่ว่าพยานอาจารย์นะครับตรงแบบนี้เลยนะครับ 태국에 있는 태국 현지 사역자들이 뭐 그런 경우가 많다라고 이미 얘기를 들어서 정보가 이미 있어서 그런 줄 알았는데 메아이에 있는 그 사역자들도 처음 만났을 때 이 사람들이 정말 목사인가 전도사인가 뭐 그런가라고 싶을 정도로 이 사람들은 잘 몰랐어요. 예배를 잘 모르고 하나님도 잘 모르고 그랬어요. อาจารย์เนี่ยก็รู้ว่าเสียพี่บันทีหรือผู้รับใช้คนไทยนะครับอาจารย์เหมือนนักศาสนาเฉยๆแล้วอาจารย์เนี่ยต้องแลกไปไม่ไอนะครับเป็นผู้รับใช้หมดเลยแต่ว่าอาจารย์คิดว่าทุกคนก็เสียพี่บันจริงหรือเปล่าหรือผู้รับใช้จริงหรือเปล่าที่เป็นนั้น 작년 9월에 그 메아이 그 사역자들과 처음 예배를 드리는데 우리 안디옥교 신자들한테 강릉 신자들한테는 종종 표현했는데 꼭 두꺼운 콘크리트 벽하고 제가 충돌하는 느낌이었어요. เวลาอาจารย์นะครับต้องแรกนะครับเดือนที่9 ปีก่อนนะครับนมัสการรอบแรกที่แม่ไอนะครับเวลาเราร่วมนมัสการนะครับมนพระนางเนี่ยมนหน้ามากนะครับก็ชนกันแบบนี้เลยนะครับ 말씀이 들어가지 않는 장벽이 느껴지는 เพราะว่าพระวจนะพระเจ้านะครับเข้าไปไม่ได้เลยมนหน้าบางมากครับหน้ามากครับ 사람들과 이제 1월 달에 만나고 4월 달에 만나고 이번 주 7월에 4번째 만났는데 너무너무 감사했어요. แล้วโตไปนะครับมกราก็พบกับอีกรอบแล้วก็เมษายนพบกับอีกรอบแล้วก็อาทิตย์ก่อนก็พบกับอีกรอบทั้งหมด4 รอบนะครับเวลาโตไปนะครับอาจารย์เนี่ยขอบคุณพระเจ้ามากๆครับ 우리 강릉의 안디옥교회 신자들도 동일하게 느끼고
그들을 향해서 관찰되는 것이 그들이 점점 변화되고 있다는 거예요. สมาชิกครั้งหนึ่งก็เข้าใจเหมือนเช่นกันนะครับตอนแรกก็มองไม่รู้เรื่องแต่ว่าโตไปนะครับเขาก็ได้รับพระคุณพระเจ้าสุดใจนมัสการเยอะขึ้นนะครับ 9월에 만났을 때보다 1월에 만났을 때가 그들의 상태가 더 좋아졌고 ตอนแรกเดือนที่9แล้วมกรานะครับดีกว่าเดือนที่9แล้วมกราก็ดีขึ้น 4월에 만났을 때도 좋아졌는데 이번 7월에 만났을 때는 더 แล้ว 좋아졌어요. ก็ไม่ใส่พวกกาวิโลแล้วอาทิตย์ก่อนนะครับอาทิตย์ก่อนดีขึ้นตลอดครับ 좋아졌다는 것이 무슨 뜻인 줄 알겠죠? ดีขึ้นความหมายอะไรรู้ใช่ไหมครับ 은혜를 아는 사람들이 เพราะ 되어가고 ว่าทุกๆคนนะครับรู้พระคุณพระเจ้า 이 사람들은 하나님을 믿는데 하나님은 정말 살아계시다 라는 것에 대한 경험을 모르는 사람들이 เขาก็ไม่เคยนะครับพระเจ้ามีชีพเราก็เชื่อพระเจ้าแต่ว่าไม่รู้จักเป็นนี่เลยนะครับ 뭐 기도해서 응답받는다 기도하면 된다 그런 생각이 있질 않아. ไม่เคยมีนะครับอธิษฐานก็ความตอบได้เราอันนี้ก็ไม่รู้เรื่อง 병든 사람을 위해서 기도하면 병이 치유받는다 이런 생각이 없어. คนป่วยนะครับอธิษฐานเพื่อนะครับก็รักษาได้เขาก็ไม่รู้เรื่องแบบนี้ 그냥 나만 종교생활하면 종교생활을 열심히 그러니까 나만 예배 잘하고 나만 주일날 빠지지 않고 나만 기도하고 그러면 되는 그런 신앙을 나만 열심히 충성하고 교회 열심히 하고 그렇게만 하는 것을 배운 것으로 그런 것만 배운 사람들. ก็เรียกจากมานะครับอธิษฐานก็อธิษฐานวันอาทิตย์ก็ต้องไปนมัสการเมืองตามกุ้มมาอย่างเดียว 하나님은 진짜 살아계신다. 그래서 행하신다. 이런 것에 대해서 믿지를 못했던, 알지도 못하고 믿지도 못했던 사람들이. เขาก็ไม่รู้เรื่องนะครับพระเจ้ามีชีวิตจริงด้วยพระเจ้าทำการอัศจรรย์พระเจ้าทำได้ทุกอย่างทุกสิ่งก็ไม่รู้เรื่อง 목요일날 밤에는 그 모인 분들 전부 다 방언의 은사를 받기 위해서 제가 방언에 대해서 말씀을 전하고 은사 받기 위해서 함께 기도를 했거든요. 그래서 여러 사람이 방언의 은사를 받았어요. วันพฤหัสบดีนะครับนมัสการต้นดึกๆนะครับอาจารย์อธิษฐานว่าทุกๆคนนะครับได้รับภาษาเป๊ะๆนะครับแล้วก็อธิษฐานร่วมกันใช่ไหมครับหลายๆคนก็ได้รับภาษาเป๊ะๆนะครับ 다음날 거기 리더 목사님하고 점심 먹으면서 이야기를 하다 보니까 거기 사람들은 전도사임에도 불구하고 방언이 뭔지도 모르는 사람들이 있었대요. 방언이 뭔지도 모르는. จริงๆแล้วนะครับที่นั่นก็เป็นผู้รับใช้หมดเลยใช่ไหมครับแล้วก็ผู้นำที่นั่นบอกว่า 그러니까 방언의 은사를 받는다 뭐 그런 것에 대한 믿음이 없는 정도가 아니라 방언이 뭔지 방언이 다른 말로 기도하고 그런 것인지도 모르는 사람들이 있었다라는 거예요. ผู้รับใช้หลายๆคนนะครับภาษาเป๊ะๆคืออะไรก็ไม่รู้เรื่องอย่างนี้เลย 그러니까 이 사람들은 하나님이 살아계시다. 성령과 말씀으로 임하신다라는 활동하시고 역사하시는 주 예수 그리스도는 어제나 오늘 영원토록 동일하시다. 이 말씀에 대한 믿음이 거의 없는 เขา 사람들이었어요. ไม่มีความเชื่อนะครับเพราะว่าของพระธรรมพระเจ้าให้เราพระเจ้ามีชีวิตจริงด้วยพระเยซูนะครับเมื่อวานกับวันนี้ตลอดไปนะครับเหมือนกันหมดเลยเหมือนเลยนะครับอันนี้ไม่เชื่อก็ไม่ได้เลย 그냥 나만 종교생활 열심히 하면 돼. เพราะตัวเองคนเดียวนะครับนมัสการก็นมัสการอธิษฐานก็อธิษฐานวันอาทิตย์ก็ไปคิดจากไปมา 주일날 빠지지 않고 예배 드리러 가고 ก็วันอาทิตย์นะครับไปนมัสการ 교회에 무슨 일 있으면 가서 열심히 일하고 ที่โบสถ์นะครับมีเรื่องอะไรก็ช่วย 기도하자 그러면 또 기도하고 อธิษฐานก็อธิษฐาน 근데 이것이 나의 종교 행위밖에 없었던 그런 생각이었단 แต่ว่า 말이에요. เขาก็มันนักศาสนาเฉยๆนะครับเขาก็อธิษฐานแต่ว่าไม่ผูกกับพระเจ้า 제가 그들을 9월 달에 만나고 1월 달에 만나고 4월 달에 만나면서 한 가지만 계속 설교했어. อาจารย์ก็เทศนานะครับตั้งแต่เดือนที่9ปีก่อนในก็มกราเมษายนนะครับอธิษฐานเวลาเทศนานะครับทุกครั้งก็พูดแบบนี้ 여러 가지 이야기를 해주고 여러 가지 말씀들을 전했고 그랬는데 저는 그 여러 가지 중에서 여러 가지들을 이유는 딱 한 가지를 말하기 위해서 계속 말하는 거예요. ก็หลายเรื่องหลายเทศนาแต่ว่ามีความหมายสิ่งที่สำคัญที่สุดนะครับตรงอยากส่งแบบนี้ 하나님은 살아계시다는 พระเจ้ามีชีวิต 당신들 사람 혼자서만 뭐 하는 게 신앙이 아니라고. ความเชื่อนะครับมนุษย์อย่างเดียวก็เลี้ยวกันไม่ใช่ความเชื่อ 여러분들이 복받은 신자인 이유는 거기 사람들만 그런 게 아니에요. 한국인들도 교회를 다니면서 하나님은 진짜로 이렇게 역사하신다고
알고 믿고 경험하고 믿는 사람들이 100명 중에 2명도 안 돼. ที่เกาหลีก็เหมือนกันนะครับมันคนเชื่อก็ความเชื่อก็เยอะแยะมากมายแต่ว่าใน100 คนนะครับแค่ได้2 คนมั้งพระเจ้ามีชีวิตด้วยพระเจ้าคำตอบได้ด้วยแค่2 คนมั้ง 거기 있는 자리에 우리를 있게 해주신 하나님께 감사합니다. แล้วก็ขอบคุณพระเจ้าว่าสถานที่อวยพรนะครับอยู่ที่นี่นะครับแล้วก็ขอบคุณพระเจ้า 결국 태국의 이 치앙마이 안디옥계 신자들한테도 결국 계속 그걸 말했죠 사실은. จริงๆแล้วก็สมาชิกที่จากอันเดียวนะครับอาจารย์เทศนาทุกครั้งก็แบบนี้เลย 하나님은 พระ 살아계시다. เจ้ามีชีวิต 신앙은 사람만 하는 게 아니라는 거예요. ความเชื่อนะครับไม่ใช่มนุษย์อย่างเดียว 사람의 행위만 있는 사람의 종교 행위만 있는 것이 신앙이 아니라는 거예요. ไม่ใช่กิจกรรมมนุษย์อย่างเดียวเรียกว่าความเชื่อไม่ใช่เลย 이게 필요 없다는 게 아니에요. อันนี้ไม่ต้องการไม่ใช่นะครับต้องการ 오늘 우리가 모여서 예배 드리는 것이 필요 없다는 것이 아니에요. เราร่วมกันนมัสการก็ไม่ต้องการอะไรเลยไม่ใช่นะครับต้องร่วมกันนมัสการ 근데 나 혼자만 하는 행위로 끝나면 안 된다는 แต่ 거예요. ว่าตัวเองคนเดียวนะครับกิจกรรมคนเดียวจบอันนี้ก็ไม่มีอะไรเลย 나의 예배 행위를 하나님께서 받으셔서 แล้ว 내 예배가 하나님께 올려드려지고 하나님께서 나를 만나주시고 내 예배를 받아주시고 이젠 하나님께서 예배를 받으시고 나한테 상을 베풀어주시고 은혜를 베풀어주시는 여기까지 되는 것이 신앙생활인 거예요. แล้วความเชื่อคืออะไรนะครับเราสุดใจนมัสการนะครับเราก็พอใจติดตามพระเจ้าพระเจ้าพบกับเราแล้วก็พระเจ้าให้พระคุณให้เราจนถึงแบบนี้นะครับอันนี้เรียกว่าความเชื่อชีวิตความเชื่อครับ 나의 행위만 있는 것이 아니라 나의 행위를 받으시고 하나님께서 우리에게 은혜를 베풀어주고 구원을 베풀어주고 축복해 주시는 것이 신앙생활이라는 거예요. ชีวิตความเชื่อคืออะไรครับเรากิจกรรมต่างๆให้นมัสการพระเจ้านะครับพระเจ้าได้รับแล้วให้พระคุณพระเจ้าอวยพรเราเรียกว่าชีวิตความเชื่อครับ 이것에 대해서 이분들이 점점 마음이 열려간 거죠. เรื่องเป็นวิธีการที่แม่นะครับอาจจะพอใจขึ้น 이제 이들이 알았어요. แล้วที่แม่ไอ้ทุกๆคนก็รู้แล้ว 뭐 숫자는 사람이 모인 숫자는 그쪽이 더 훨씬 더 많아요. แต่สมาชิกนะครับที่แม่ไอ้ก็เยอะกว่าที่นี่ 근데 여기는 여기 안디옥계 신자들한테 제가 기도해 주면은 은혜들을 금방 이렇게 여러분들이 시험을 하거든요. แล้วอาจารย์เนี่ยก็หวังว่าที่ฐานะการอยู่ที่เชียงใหม่อันเดียวนะครับหวังว่าจะทุกๆคนได้รับพระคุณพระเจ้าง่าย 근데 거기 사람들에게는 처음 제가 안수를 할 수가 없었어. ๆแต่ที่แรกนะครับที่แม่แล้วก็หวังว่าที่ท่านก็ไม่ได้เลยเพราะว่า 계속 말씀만 전해 계속. แค่เทศนาอย่างเดียว 그들의 심령을 바꾸기 위해서. เพราะจิตใจเขานะครับอยากจะเปลี่ยนแปลง 생각을 바꿔주기 ควา 위해서. มคิดก็อยากให้เปลี่ยน 계속 말씀만 แต่ 전했어요. ก็ให้พระวจนะพระเจ้าเทศนา 복음서를 보면은 예수님께서도 그와 비슷한 말씀을 하세요. พระเยซูตรัสก็เหมือนกันนะครับ 어느 지역에서는 주님께서 병 고치고 어떤 초자연적인 일들을 하시는 일을 조금밖에 안 하셨다고. สถานที่นะครับหนึ่งที่นะครับมนต์ทำการอัศจรรย์มนต์น้อยๆครับ 그들의 마음밭이 은혜 받을 준비가 안 돼 있기 때문에 เพราะว่าจิตใจเขานะครับได้รับพระคุณพระเจ้ายังไม่ได้เลยยังไม่พร้อมตัวเลย 마음이 딱딱하기 เพราะว่า 때문에 จิตใจก็แข็งกระด้าง 그러니까 예수님도 안 하시는 일을 제가 할 수가 없는 거죠. พระเยซูไม่ทำแบบนี้นะครับอาจารย์ก็ทำเป็นไหมเนี่ยไม่ได้เลย 그들에게 생각을 바꾸려고 계속 말씀을 이렇게 전했단 อยาก 말이에요. ให้เปลี่ยนนะครับเปลี่ยนความคิดนะครับแล้วก็อาจารย์กับพระวจนะพระเจ้าเทศนาตลอด 근데 좋은 것이 뭐냐면 แต่ดีขึ้น 그들의 마음은 순수하다는 거예요. แต่ว่าใจที่แม่ไอ้นะครับยังบริสุทธิ์กว่าครับ 말씀을 전하니까 말씀을 듣고 그리고 어떤 벌어지는 자기들에게서 나타난 어떤 조그만 사건들을 보면서 그들의 생각이 점점 바뀌기 แล้ว 시작해요. ก็อาจารย์เทศนากับเขาที่แม่คนแม่ก็ค่อยๆได้รับแล้วก็บางคนนะครับโอ้ได้รับพระคุณพระเจ้าเห็นแล้ว 그래서 기도해주면 이제 병이 치유받는 사람들도 생기고 แล้วอาจารย์วางมืออธิษฐานนะครับแล้วก็โรครักษาได้ด้วย 그렇게 같이 방언을 받기 위해서 기도합시다 하니까 방언 받는 사람들도 이렇게 나타나고 แล้วอาจารย์ก็ร่วมกันอธิษฐานได้รับภาษาเป๊กๆนะครับหลายๆคนได้รับภาษาเป๊กๆด้วย 점점 좋아지는 모습을 보면서 하나님 앞에 제가 너무 감사한 마음이 ขอบคุณ 듭니다. พระเจ้ามากๆนะครับที่แม่คนแม่นะครับดีขึ้นความเชื่อนะครับดีขึ้นตลอดครับ 이것이 저의 사명이구나. อันนี้พัฒกิจของอาจารย์ครับ 근데 여러분들 그거 아세요? 그래서 저만의 사명이 아니라 จริงๆก็ไม่ใช่อาจารย์ 하나님께 부르심 받은 모든 교회, 모든 목사, 모든 신자들 향한 사명이에요. พัฒกิจเป็นนะครับไม่ใช่อาจารย์คนเดียวนะครับที่คิดจากที่ไหนก็ได้เสียคิดว่าคนไหนก็ได้นะครับต้องทำแบบนี้เลยนะครับ 여러분 우리가 이 땅 살아가면 제 나이 기준으로 저는 앞으로 30년 살면 많이 사는 거예요. อาจารย์นะชีวิตนะครับ
อาจจะโตไปก็อีก30ปีก็จบครับ 우리 학생 청년들로 치면 아주 50년, 60년 살면 이제 แต่ว่าอย่าง 오래 เศร้าๆนุ่มๆนะครับอาจจะโตไปก็50ปีก็ได้ 종종 말씀드리듯이 우리는 이 땅에서의 시간이 전부가 아니에요. จริงๆแล้วนะครับชีวิตเรานะครับอยู่ที่โลกนี้นะครับจบแบบนี้ไม่ใช่นะครับ 이 땅의 시간은 조금이에요. เพราะว่าโลกนี้นะครับเวลานี้ก็น้อยเดียว 우리에게 주어진 시간은 영원이에요. แต่ว่าชีวิตเรานะครับเราโลกนี้ 영원한 시간 가운데서 꼭 손가락 한 마디 같은 정도의 시간이 이 땅의 시간이에요. ชีวิตเราก็ตาโลกนี้แล้วนะครับโลกนี้นะครับแค่นิดเดียวเอง 근데 이 마디 같은 짧은 이 순간이 이 땅의 짧은 시간이 영원을 갈라요. 이쪽과 저쪽을 우리가 살고 있는 지금 짧은 시간이 영원을 두 곳으로 가르는 거예요. ตรงชีวิตนี้นะครับมันเวลานี้สั้นๆแต่ว่าจบแล้วมีสองทางสวรรค์เนาะ 한 번 죽는 것은 사람에게 정하신 것이요. ที่ไหนคนไหนก็ได้นะครับต้องตายหนึ่งรอบ 그 후에는 심판이 있으리. ตายแล้วก็ต้องตัดสินด้วย 예수 믿는 자, 하나님을 참되게 믿는 자들은 천국의 영생을 얻고 믿지 않는 자들, 자기 생각대로 살다가 죽는 자는 다 지옥 가는 저주를 당해요. เชื่อพระเยซูแล้วก็สุดจิตสุดใจปฏิบัติตามพระเจ้านะครับพอเข้าไปก็ขึ้นสวรรค์แต่ว่าไม่เชื่อคนแบบนี้นะครับตรงนรก 무엇이 가른다고 영원이라는 상상할 수 없는, 상상이 안 되는, 끝이 없는 영원이라는 시간이 있어요. 그 영원이라는 시간 안에 이 땅에서 이 손가락 한마디만큼의 짧은 시간이, 이 짧은 시간이 영원의 시간을 가르는 거예요. จริงๆแล้วนะครับมีชีวิตก็นิรันดร์แต่ว่าเราก็ชีวิตนี้นะครับมีชีวิตมนุษย์ใช่ไหมครับมันสั้นมากนะครับแต่ว่าชีวิตมนุษย์ดำเนินชีวิตพระเจ้าแบบไหนขึ้นสวรรค์ตรงนรก 우리는 이 짧은 이 시간 동안에 무슨 생각을 하고 어떻게 사느냐에 따라서 영원이 결정되는 거예요. เราชีวิตนี่นะครับมันสั้นมากแต่ว่าเราก็คิดอะไรทำอะไรจบแล้วขึ้นสวรรค์ตกนรก 그 바통 전하는 자, 어저께 그 마지막 설교 때 우리들은 전부 그래서 릴레이 선수들과 같다고 말씀 전해드렸어요. ก็อาจารย์เทศนาที่ไม่ไหวว่าเราก็มันนักวิ่งนะครับมันปะทงเข้าใจไหมครับต้องจับมือนะครับแล้วก็โตไปคนหนึ่งโตไปคนหนึ่งด้วย 첫 번째 주자가 달려요. 그리고 달려서 다음 주자한테 바통을 넘겨줘요. คนแรกก็วิ่งไปแล้วก็คนที่สองรออยู่ที่นั่นใช่ไหมครับให้ปะทงด้วย 또 넘겨주고 또 넘겨주고 แล้วก็คนที่สาม 결승점까지 คนที่สี่ 들어가요. นะอย่างนี้เลยนะ 우리의 첫 번째 주자는 누구예요? แล้วที่เลขวิ่งนักกีฬาคือใครครับ พระ 예수님이세요. เยซูครับ 아멘. 예수님이 그 바통을 사도들을 제자들한테 넘겨줬어요. พระเยซูจับปะทงแล้วก็ให้สาวก 바울에게 넘겨줬어요. แล้วก็ให้พอโล 그리고 그 사도들이 그들이 세운 교회들에게 또 그 바통을 넘겨줬어요. แล้วก็ทุกๆทางผู้รับเสียบผู้รับใช้ที่คริสตจักรทุกๆทาง 그 교회들이 또 다른 교회들에게 땅 끝까지 이뤄서 그 바통들을 계속 넘겨요. แล้วก็โตไปจนถึงเมื่อไหร่ครับจนปลายทางสุดท้ายครับ 그 바통이 저에게까지 온 거예요. ก็อาจารย์ได้รับปะทงแบบนี้ 아멘. 저에게 바통이 왔어요. อาจารย์ได้รับปะทง 이 바통을 안디옥계 신자들한테 넘겨주고 있고 แล้วก็อยากจะให้สมาชิกอันเดียวกัน 그리고 우리 다음 세대들한테 바통을 넘겨주고 แล้ว 있고 ก็โตไปนะครับเราให้คนอื่นให้ด้วยนะครับ 그 하나님께서 새롭게 문을 열은 메아이 사역자들한테 지금 바통을 แล้ว 넘겨주고 ก็ 있고 พระเจ้าให้เปิดประตูใหม่แล้วก็อยู่ที่แม่ไอให้ปะทงที่แม่ไอด้วย 근데 아무 바통이 아니에요. แต่ปะทงแบบนี้ก็ไม่ใช่เฉยๆธรรมดานะ 이 ครับ 거짓된 믿음은 이 시대의 문제가 아니고 이 치앙마이 문제도 아니고 한국에만의 문제가 아니고 거짓된 믿음은 성경이 기록된 하나님의 믿음이 시작된 거기서부터 이미 거짓된 믿음은 항상 따라다녀요. จริงๆนะครับความเชื่อปลอมนะครับสมัยนี้อย่างเดียวไม่ใช่นะครับเริ่มต้นนะครับมีเหมือนกันมาด้วยกันตลอด 제가 받은 바통이 어떤 바통이에요? อาจารย์ได้รับปะทงคืออะไรครับ 참믿음의 바통. ความเชื่อแท้ๆเลยนะครับ 아멘. 제가 교회를 10년 동안 다니면서 하나님 만나기 전에 10년 동안 다니면서 하나님을 모르면서 하나님을 만나는 것 없이 그저 교회에 열심히 했다고 말씀드렸죠. อาจารย์ค่อยเทศนานะครับตอนแรกนะครับเริ่มต้นนะครับ10 ปีนะครับไม่รู้จักพระเจ้าไม่พบกับพระเจ้าแค่ไปคิดจักก็ไปมา 여러분 제 성격이 하나님을 만났기 때문에 예수님을 믿었기 때문에 성실해진 게 아니에요. อาจารย์เนี่ยก็ขยันคืออะไรครับพบกับพระเยซูขยันแล้วอันนี้ไม่ใช่นะ 저는 원래 성실했어요. จริงๆอาจารย์เนี่ยคนสัตย์สุด 원래 ขยันด้วย 원래 성격이 무하나의
해야 된다면 그거 반드시 해야 돼. นิ 책임져. สัยนิสัยอาจารย์นะครับอยากจะทำแบบนี้ก็จนถึงสำเร็จก็ทำแบบนั้น 그 예수님 만나기 전이나 만난 후나 똑같아요. นิสัยอาจารย์นะครับก่อนพบกับพระองค์หรือหลัง 중요한 จากพ 것이 ระองค์ 뭐예요? นะครับเหมือนกันเลย 무엇을 위해서 성실하느냐 그 문자죠. แต่ว่าเราซาสตรงพอใครเพราะอะไรอันนี้สำคัญมาก 무엇을 위해서 목숨 거냐 그 문제죠. เพราะใครเพราะอะไรเราก็ทั้งหมดชีวิตเลย 하나님 만나기 전에 교회를 다니면서 저는 성격이 성실해서 교회에서 저한테 뭐 하나 맡겨주면 저는 그거 대충 한 적 없어요. 반드시 저는 해내야 되고. อาจารย์เนี่ยยังไม่พบกับพระองค์นะครับแต่ว่าคิดจักไปมาแต่คิดจักก็สักแบบนี้เธอต้องทำแบบนี้แบบนี้นะแบบนี้นะอาจารย์เนี่ยจนถึงสำเร็จนะครับขยันในศาสตรงเลย 성가대 총무를 시켜줘도 뭐 둘째가 라면 서러울 정도로 열심히 했고 ที่ไหนก็ได้นะครับมันขยันด้วยครับ 뭐 학생회 회장을 하고 뭐 청년회 뭘 하고 뭐 하나 맡겨주면 전 대충 하거나 그런 거 없어요. ทำเฉยๆก็ไม่เคยมีนะครับทำอะไรก็หน้าที่ทำนะครับศาสตรงตลอด 찬양단 하는 것도 저는 이 찬양단 때문에 토요일 날 놀아본 적이 없어요. 교회 가서 항상 뭔가를 했지. 뭐 여행을 간다던가 그래본 적이 없어요, 저는. เวลาร้องเพลงนะครับกลุ่มร้องเพลงนะครับอาจารย์ให้เป็นผู้นำร้องเพลงใช่ไหมครับวันเสาร์นะครับอาจารย์เที่ยวไม่เรียบร้อยไม่เคยไปเที่ยวแค่อยู่ที่ที่จัก 그러다가 하나님 만나고 나서 제가 가장 먼저 깨달은 것이 그렇죠. 하나님을 모르면서 열심히 하는 것이 하나님 앞에서 얼마나 잘못된 일인가를 하나님 알게 해주셨어요. แล้วอาจารย์พบกับพระองค์แล้วรู้ว่าไม่รู้จักพระเจ้าแต่ขยันทำงานกับอยู่ที่ที่จักนะครับโอ้อันนี้ก็ไม่ดีมากครับ 그것도 너무 제가 강팍하니까 3층에서 떨어졌던 그 사고 당한 그 사건을 통해서 죽었다가 살아나고 어떤 체험들을 하면서 제가 이렇게 하나님 만났지 않나요? อาจารย์ในมวลมุกกันกับนิสัยก็แข็งกระด้างมากนะครับแล้วอยู่ที่บนชั้นสามนะครับตกชั้นหนึ่งแล้วก็เกือบตายพระองค์พบกับอาจารย์แล้วก็ให้เด็กแข็งกระด้างอาจารย์ด้วยแล้วก็สัตย์ตรงกับพระเจ้า 그리고 성령으로 오신 내 주님을 만났어요. แล้วก็ได้รับพระองค์นะครับโดย 그러면서 พระวิญญาณบริสุทธิ์ 그러면서 깨달은 것이 신앙생활은 바로 이렇게 하는 거구나. แล้วให้เข้าใจว่าความเชื่อชีวิตต้องเดินไปต้องแบบนั้นเลย 똑같은 목사님이 설교를 하는데 그 전과 후가 완전히 달라요. 말씀 듣는 감격이 완전히 달라진 거예요. เสียพี่บางก็เหมือนกันนะครับแต่ว่าเทศนานะครับมันแตกต่างกันมากนะครับเมื่อก่อนเนี่ยเทศนาก็ทำไมเหนื่อยจังเลย 하나님은 이런 예배자를 원하시는 거예요. แต่ว่าหลังจากนี้นะครับเทศนาก็ดี 이렇게 มากพระเจ้าอยากได้คนแบบนั้น 하나님 아는 참된 예배자를 원하시는 거예요. พระเจ้าอยากจะหาว่าเวลารู้จักพระเจ้าสุดจิตสุดใจแบบนั้น 하나님께서 그 바통을 저한테 주셨어요. พระเจ้าให้วัดของอาจารย์แบบนั้นเลย 그리고 강릉의 안디옥교 신자들과 시앙마의 안디옥교 신자들과 메아이 사역자들한테 그 바통을 나눠주라는 거예요. แล้วให้แบ่งกันนะครับอยู่ที่กังนึงเชียงใหม่แม่อายด้วย 하나님 모르는 신자들만 잔뜩 양산시키는 것이 아니라 그저 교회만 나와주면 좋겠다고 하면서 고객 관리해주고 그런 많은 사람들이 필요한 게 아니라 하나님은 하나님을 정말 참되게 예배하는 그 한 사람을 원하신다는 것. 참된 예배자들을 원하시는 거 제가 알게 했고 제가 그 사명을 제가 맡은 자구나 제가 그걸 알았어요. พระเจ้าต้องการอะไรหรอครับมีสมาชิกเยอะๆแบบนี้ไม่ใช่นะครับใครสุดจิตสุดใจรู้จักพระเจ้าคนนั้นเลยนะครับพัฒกิจอาจารย์นะครับให้พัฒกิจพระเจ้าให้อาจารย์แบบนั้นเลยนะครับ 어저께 메아이의 그 산마을 사역자들과 마지막 그 예배를 드리면서 그 감동이 저한테 밀려왔어요. 그들이 하나님을 알려고 몸부림하고 그 기도하면서 얼마나 통곡하면서 기도하는지 몰라요. 앞에 나와서 기도하는데 하나님을 알기 위해서 몸부림하는 그들 모습 그리고 점점 하나님을 알아가는 신자들이 점점 많아지는 모습을 보면서 제 사명이 저의 정체성이 또 확인이 된 거예요. อาจารย์เนี่ยพัฒกิจชัดเจนว่าโลกสุดท้ายที่แม่ไอ้นมัสการนะครับทุกคนนะครับหน้าเวทีนะครับแล้วก็อธิษฐานร้องไห้โห่ร้องกับใจอธิษฐานอาจารย์ก็ชัดเจนมากพัฒกิจของพระเจ้าให้อาจารย์ต้องเป็นนั่นเลย 이것이 그리고 저만의 정체성이 아니고 저만의 사명이 아니라 사실은 이 땅의 모든 목사들을 향한 정체성이 사명이고 이 땅의 교회들을 향한 하나님의 꿈이에요. พัฒกิจเป็นนะครับสำหรับอาจารย์ผู้เดียวไม่ใช่คนเดียวไม่ใช่นะครับเสียพี่บันที่ไหนก็ได้ทุกทางนะครับต้องเป็นนั้นอันนี้พัฒกิจของพระเจ้า 아멘. 참된 예배자로 세워지고 하나님을 진짜로 섬기는 신자들이 되는 거.
แล้วก็จริงใจเนี่ยปฏิบัติตามพระเจ้าคนนั้นแล้วก็ความเชื่อแท้แบบนั้นกับพระเจ้าฮักเป็นนั้น 근데 안타깝게도 성경의 말씀 제 생각이 아니에요. 성경의 말씀은 이 부분에 대해서 정말 하나님을 참되게 예배하고 섬기는 자들에 대해서 낙관적으로 말씀하지 않아요. แต่ว่าในพระคัมภีร์บันทึกว่าคนความเชื่อแท้จริงนะครับเยอะขึ้นตลอดอย่างนี้ไม่ใช่นะครับ 예를 들어 볼게요. ยกเว้นว่ายกตัวอย่างว่า 작년이었습니까? 재작년이었습니까? 그 프라우의 사틴 목사님 사모님이 여기에서 발가락 부러져서 사흘 전에 발가락이 부러져서 바로 여기서 치유받았던 사건이 있었죠. ปีก่อนเมื่อปีก่อนนะครับไม่จำไม่ได้นะครับแต่ว่าภรรยาสัตย์อาจารย์สัตย์นะครับก่อนนิ้วเท้านะครับกระดูกหักแต่ว่าอาจารย์ก็หวังว่าที่ท่านก็กระดูกก็ที่ใต้อยู่ด้วยรักษาได้เรียบร้อย 그 얘기 모르는 분 손 들어봐요. เรื่องแบบนี้ก็ไม่รู้จักก็ยกมือเลย 그 얘기 아는 사람. เรื่องแบบนี้ก็รู้จักได้ยกมือเลยนะครับ 태국 사람들이 이렇다니까 반응들을 안 해. 알면 안다, 모르면 모른다. 그래야 될 것 아니야. ทำไมคนไทยก็ไม่รู้เรื่องยกมือก็ยกมือก็ไม่ยกแต่ว่ารู้แต่ไม่อายเหรอทำไมไม่ยกมือเลย 그 얘기를 모르는 사람 เรื่องแบบนี้ไม่รู้จักนะครับยกมือเลย 한 명밖에 없네. 그 얘기를 아는 사람. เรื่องแบบนี้รู้จักยกมือเลย 당신들은 아니까. 너네 알아? 너네도? 얘도 어떻게 알아? น้องเนี่ยรู้ได้ยังไงอาจารย์สัตย์ที่อยู่พราว 얘네들 모르는 것 같은데? 알아? 모르지? รู้ไหม 앞에 있는 아이들. 알아? 사모님이랑 같이 온 애들. 그래. อันนี้ 아니. 뭐 알지도 못하고 아는 척해. 그러니까 하여튼 내가 모르는 사람이 많으면은 더 이야기를 하고 아는 사람이 많으면 그냥 넘어가려고 하는데 하여튼 좀 간단하게 얘기합시다. เรื่องแบบนี้ผู้สั้นๆว่า 사텐모사의 사모님이 우리가 오면은 항상 이렇게 오시는데 기다렸다가 그날은 이렇게 우리가 왔음에도 불구하고 못 오셨어요. 모사님한테 들어보니까 사흘 전에 발가락이 부러져가지고 아무것도 못하고 낙신되어 있는 상황이래. จริงๆแล้วนะครับพระราอาจารย์สัตย์กับพระราอาจารย์นะครับเวลาเราร่วมนมัสการมาทุกๆครั้งแต่ว่ามาแล้วก็เขาก็ไม่มาแต่อาจารย์ครับเราก็ทำอาจารย์คิมทำอาจารย์สัตย์ว่าพระราทำไมไม่มาเขาบอกว่า2-3 วันก่อนนะครับก็นิ้วกระดูกเนี่ยหักแล้วก็เดินไม่ได้แล้วนะครับ 거기서 고아들을 70명을 그렇게 돌보는데 사텐 목사님은 수암압이라서 그냥 설교하고 예배인도 하고 그렇게 못하고 전반적인 모든 교회 일은 사모님이 다 하는 거예요. จริงๆแล้วก็ที่หน้าที่ทำแบบนี้นะครับแต่คำพายเนี่ย70 คนนะครับดูแลแบบนี้แต่ว่าอาจารย์สัตย์นะครับเดินไม่ได้นะครับเป็นคนพิการนะครับแล้วก็อาจารย์เทศนาอย่างเดียวแต่ภรรยาอาจารย์ก็ดูแลทุกอย่างทุกสิ่งกับหน้าที่ทำงานเยอะมาก 며칠 있다가 그 교회에 어떤 큰 행사가 있어서 그러니까 그 행사를 치르려면 사모님의 역할이 중요해서 사모님 걸 다 해야 되는데 뭔가를 좀 준비하다가 위에서 뭐가 큰 게 떨어져가지고 발에 맞아가지고 발가락이 부러져 버렸어요. แล้วก็วันนั้นนะครับอีก2-3 วันนะครับมีเรื่องใหญ่ด้วยแล้วก็อาจารย์ภรรยานะครับมันเตรียมอะไรก็เรียบร้อยอยากจะทำแบบนี้แต่ว่าอยู่ข้างบนนะครับก้อนอะไรก็ไม่รู้ตกอยู่ที่นิ้วเท้าแล้วก็เท้าก็กระดูกหักเลย 목사님이 저한테 그 스마트폰으로 찍은 엑스레이 사진 보여주는데 발가락이 부러져갖고 이만큼 벌어져 있어요. แล้วอาจารย์สัตย์นะครับส่งไลน์นะครับเป็นรูปเอ็กซเรย์นะครับกระดูกก็หักแล้วก็บาบีนแบบนี้เลยนะ 그 너무 아파서 아무것도 할 수 없는 상황이고 그리고 또 며칠 있다가 행사도 있고 그걸 또 감당을 해야 되는데 못하니까 너무 낙심되어 있고 쫙 깔아져 있는 우울해진 상태여서 아무것도 하기 싫은 거예요. แล้วอาจารย์ภรรยานะครับเจ็บก็เจ็บเสียใจก็เสียใจอีก2-3 วันนะครับหมดกิจกรรมยิ่งใหญ่ด้วยทำอะไรก็ไม่ได้เกือบจะหมดโรคซึมเศร้าเลย 저를 통해서 사모님이 은혜를 이미 여러 번 받았고 저를 많이 기다리시는데 이번에는 우리가 왔음에도 불구하고 안 오셨어요. 왜 안 왔냐고 그러니까 이렇게 돼서 목사님이 못 오셨다고 대답을 이렇게 해주셨어요. ภรรยาอาจารย์นะครับรออาจารย์คิมตลอดนะครับแต่ไม่มาก็อาจารย์ก็แปลกถามอาจารย์ว่าเรื่องแบบนี้เลยนะครับ 그리고 내일 제가 그랬죠. 그럼
내일 사모님 모시고 오라고 제가 แล้ 목사님한테 ว 말씀드렸어요. อาจารย์คุยกับอาจารย์สถิตว่าพรุ่งนี้มาด้วยกับพระลายมาด้วยกันนะ 목사님도 사모님이 다친 상황이니까 미안해서 가자는 말을 못했는데 제 핑계를 대고 아장김이 오래 당신도 오래 그래서 다음날 데리고 오셨어요. แล้วอาจารย์สถิตนะครับพระลายก็เจ็บแบบนี้ก็ชวนก็ไม่ได้แต่ว่าอาจารย์กีบอกว่ามาด้วยนะแล้วก็เขาบอกน้อยใจแล้วก็ไปพรุ่งนี้อาจารย์กีบอกว่าพรุ่งนี้มาด้วยแล้วก็มาด้วยกันแล้ว 저기 이쪽에 앉아서 의자에 앉아서 예배를 เพราะ 드리는데 นางที่นี่นมัสการรวมกัน 같이 찬양하고 있으면서 유성 교사님이 예배 인도할 때 제가 발가락 붙들고 기도하기 시작했어요. เวลาร่วมกันนมัสการนะครับอาจารย์นะครับจับนิ้วเท้าแล้วก็อธิษฐานเลย 은혜가 임한다라는 그런 느낌이 분명히 있어요. 느낌이 저한테 오니까 사모님도 울기 시작해요. อาจารย์ได้ลาเนี่ยความรู้สึกว่าพระคุณพระเจ้ามาแล้วแต่ว่าพระลายอาจารย์ก็ได้แล้วเหมือนกับพระคุณพระเจ้า 그 하나님은 뭘 하실 것이다가 아니라 진짜 하셔요. พระเจ้าบอกว่าพระเจ้านะครับอาจจะทำแบบนี้ไม่ใช่นะครับต้องทำแบบนั้น 우리 몸으로 느껴질 만큼 하신단 말이에요. เมื่อการกลัวนี่ก็ได้เราความรู้สึกเลยพระเจ้าทำอยู่อย่างนี้เลยนะครับ 아멘이죠? อาเมนไหมครับ 저도 느끼고 사모님도 느껴지니까 울기 시작하더니 조금 있다가 발가락 부러진 분이 무릎을 꿇고 찬양을 하더라고요. แล้วก็อาจารย์วางมืออธิษฐานอยู่นะครับแต่ว่าพระลายก็กำลังจะลงให้มากเลยก็ก้มกราบนิ้วเท้าข้างเนี่ยก้มกราบไม่ได้ใช่ก็ก้มกราบอธิษฐานอยู่ 부러진 지 사흘밖에 안 됐어요. ก็นิ้วข้างนะแค่พามา3 วันเอง 발가락이 부러지면은 무릎을 꿇을 수가 없어요. นิ้วเท้าก็ห่างนะก็ก้มกราบก็ไม่ได้เลย 아파가지고. เพราะว่าเจ็บมาก 근데 왜 무릎 꿇었어요? 안 아프니까 꿇었겠죠. ก้มกราบทำไมก็ไม่เจ็บแล้วก็ก้มกราบได้ 좀 있다가 일어서서 찬양을 해요. แล้วก็อีกแป๊บนึงนะก็ยืนแล้วก็นมัสการ 한 번도 사흘 동안 일어서 본 적이 없는데 혼자서 이렇게 일어선 거예요. ภายใน3 วันนะก็ยืนไม่ได้แต่เวลานมัสการยืนเลยแล้วก็ยกมืออธิษฐาน 좀 있다 뛰기 시작해요. แล้วก็เต้นได้ด้วย 그리고 지금까지 한 번도 그것 때문에 문제 생기지 จน 않았어요. ถึงวันนี้นะครับไม่มีปัญหาอะไรเลย 그때 즉시로 치유받은 거예요. เวลานี้นะครับเป็นเกี่ยวกับหลักพระเจ้าให้รักษา 아멘이죠? อาเมนไหมครับ 얼마나 놀라운 은혜들을 그때 체험했습니까 우리가? อันนี้ทำการอัศจรรย์พระคุณพระเจ้า 저한테 ยิ่งใหญ่มาก 너무 감격이 돼서 이제 한국으로 돌아갔는데 우리 목회자들의 모임이 있어서 목회자 모임 가운데서 우리 교회에서 기도 제목을 나누는데 우리 교회에서 이런 것이 문제입니다. 우리 교회에서 이런 것이 문제입니다. 목사님들마다 이렇게 돌아가면서 이렇게 자기가 섬기는 교회에 대해서 이야기를 하고 보고를 하고 기도 제목을 나누는 일이 있었어요. แล้วอาจารย์กับเกาหลีนะครับแล้วก็เสียพี่บังกันนะครับไปประชุมกันแล้วก็เราคิดจากเรานะครับปัญหาแบบนี้นะครับขออธิษฐานเพื่อนะครับแล้วก็คุยกันอยู่ 그 모임이 선교 갔다 온 일주일인가 2주일 있다가 그 모임을 가진 แล้ว 거예요. ก็ประชุมแบบนี้นะครับพามาเชียงใหม่นะครับอาจจะ2 อาทิตย์ครับ 그 목사님들마다 이렇게 이야기를 하는데 그래서 제 차례가 되어서 우리가 지난주에 치앙마이 선교 갔다 왔는데 그런 일이 있었다. 이렇게 치유받은 일이 있었다. 나는 너무 행복했고 그렇게 얘기했는데 목사님들이 별로 반응을 안 합니다. ในก็ถึงอาจารย์แล้วอาจารย์บอกว่าเราไปเชียงใหม่นะครับพระเจ้าทำการอัศจรรย์แบบนี้ผมก็ดีใจมากซึ้งมากเนี่ยแต่ว่าเสียงทุกคนคงไม่สนใจอะไรเลย 저 같으면 누가 그랬다고 어떤 목사님 그랬다면 귀가 솔깃해져가지고 다시 한 번만 얘기해 주세요. 더 자세히 얘기해 주세요. 정말 그랬을 것 같아요. ถ้าสมมติว่าอาจารย์เนี่ยมีคนบอกว่าพระเจ้าทำการอัศจรรย์เป็นนะครับอาจารย์ก็สนใจตื่นเต้นมากก็ให้ไปเข้านะครับเรื่องแบบนี้ก็อธิบายดีๆหน่อยนะครับแล้วก็พระเจ้าทำการอัศจรรย์แบบไหนอยากจะทำแบบนั้น 저는 하나님이 이런 일을 행하셨다. 하나님 살아계시다. 이런 말을 했거든요. 이런 마음으로 이렇게 전했는데 별로들 감동들도 안 해요. อาจารย์พูดว่าพระเจ้ามีชีวิตนะครับพระเจ้าทำการอัศจรรย์แบบนี้นะครับแต่เสียพี่ว่าทุกๆคนนะครับไม่สนใจอะไร 그렇게 이야기를 하는 가운데 어떤 목사님이 제 후배 목사님이 교회가 좀 어려워요. แล้วก็ 교회 간판이 고장이 났는데 교회 간판이 고장 났는데 그거 수리를 할 돈이 없대요. 수리비가 돈이 없대요. 그런 얘기를 했어요. แล้วอีกคนหนึ่งนะครับที่จากแรกๆคนนี้บอกว่าเหมือนเสียใจว่าเราก็ไม่มีตังค์แต่ว่าที่จากเรานะครับไม้กางเขนก็ไฟไม้กางเขนก็เสียแล้วแต่ไม่มีตังค์ซ่อมไม่ได้ 그래서 그 모임이 다 끝난 다음에 제가 그분 목사님 잠깐 오시라고 그래가지고 그 돈 얼마 드냐 얼마가 그 필요하니 그 100만 원 정도가 필요하대 그 100만 원 우리 교회에서 대줄게 그 얘기를 했어요. แล้วประชุมเสร็จแล้วอาจารย์ก็ส่งสั่งเขาบอกว่าซ่อมราคาซ่อมเท่าไหร่เขาบอกว่าอาจารย์บอกมา25,000 26,000อย่างนี้นะครับก็อาจารย์บอกว่าค่าแบบนี้นะครับค่าซ่อมแบบนี้ก็เราให้
เถอะอย่างนี้เลย 그분뿐만 아니라 모였던 대부분의 분들이 치앙마이에서 하나님께서 행하신 그 일을 얘기했을 때는 별 반응이 없었는데 그 목사님한테 내가 그 교회 그 간판 고치는 거 돈 대준다니까 얼굴이 갑자기 환하게 밝아지더라고요. ทุกๆคนนะครับพระเจ้าทำการอัศจรรย์เรื่องแบบนี้ก็ไม่สนใจแต่ว่าแค่ช่วยก็25,000นะครับเขาก็ทุกเสียกว่าทุกๆก็โอ้ยดีใจมากอย่างนี้เลย 너무 좋아하는 거예요. ก็ดีใจมากครับ 이 시대가 하나님께서 행하시는 일에 대해서 사람이 잘해야 된다. 사람이 뭘 한다. 그렇죠. 제가 100만 원 그 모임 가운데서 그 간판 고장났을 때 간판 고장난 것에 대해서도 아무런 반응 안 했어. 저만 반응을 했어요. 저만 반응해서 우리 교회가 그 돈 내줄게요. 그 착한 일 한 거지. 사람이 착한 일하는 것에 대해서는 반응을 하는데 하나님께서 뭘 행하신다는 것 거기에 대해 사람들이 냉담을 해. ทุกๆคนนะครับมนุษย์เนี่ยทำดีก็เหมือนสนใจมากโอ้คนนี้ทำแบบนี้แบบนี้ช่วยแบบนี้แบบนี้ดีใจมากแต่ว่าพระเจ้าทำไมเส้นดีกับเราพระเจ้าทำการอัศจรรย์กับมันเราก็ไม่สนใจอะไรเลย мя이의 산마을 그 사역자들도 처음에 그렇게 신앙생활을 그렇게 배운 거예요. ที่แม่อายนะครับตอนแรกเรียนจากแบบนี้เลยนะครับไม่เกี่ยวกับทำการอัศจรรย์พระเจ้าทำการอัศจรรย์ไม่สนใจเกี่ยวกับมนุษย์ก็ทั้งแบบนี้แบบนี้แบบนั้นแบบนั้นที่เหมือนศาสนาพุทธเลย 사람의 선행만 강조하는 거. พระเจ้ามนุษย์ก็ทำดีแค่นั้น 어저께 설교할 때 그랬잖아요. 우리는 사랑을 해야 된다고. เมื่อวันศาสตราจารย์เทศนานะครับเรามนุษย์กันต้องรักกัน 근데 그 사랑이 사람만 있는 사랑이 아니라 사랑은 믿음과 함께 역사한다고 그랬죠. แต่รักกันก็ไม่ใช่เกี่ยวกับมนุษย์อย่างเดียวนะครับต้องเกี่ยวกับความเชื่อด้วย 저는 신앙은 하나님이 역사하시는 거다. 하나님이 일하시는 거다. 그렇게 설교하면서 그렇다고 해서 사람이 해야 되는 선행에 대해서 냉담하지 않아. อาจารย์เวลาเทศนานะครับเราก็ต้องเชื่อพระเจ้าทำการอัศจรรย์แบบนี้อาจารย์ก็ไม่เทศนาว่าเกี่ยวกับมนุษย์ก็ไม่เป็นอะไรนะไม่ใช่แบบนี้นะครับ 그 모인 사람들 가운데서 어려운 사정을 얘기했을 때 아무도 반응 안 했지만 저는 그걸 도와주겠다고 그 선한 것을 저는 베풀어 주기로 했어요. แล้วเวลาอาจารย์แบบนี้นะครับมีคนก็ปัญหาแบบนี้อุปสรรคแบบนี้นะครับว่าอาจารย์อยากจะให้ช่วยเขาทุกแบบนั้นด้วย 우리는 하나님의 사랑을 받아야 되고 또 사람끼리 서로 사랑해야 되는 เรา 거예요. ต้องได้รับรักพระคุณพระเจ้าและมนุษย์กันเนี่ยซึ่งกันและกันรักกันด้วย 근데 이 시대 사람들은 하나님께서 우리에게 행하시는 행하심 여기에 대해서 잘 믿지도 않고 냉담해요. แต่ว่าสมัยนี้มนุษย์นะครับพระเจ้ารักเราพระเจ้าทำการอัศจรรย์พวกเราเนี่ยครับไม่เชื่อและไม่สนใจอะไรเลย 사람의 선행과 사람의 열심 그런 것만 강조하는 거예요. แต่สนใจว่าเกี่ยวกับมนุษย์การช่วยกันอะไรก็แค่นั้น 미아이 사람들 예를 들어보면 그 사람들이 10년을 교회 다녔다면 10년 동안 그것만 배운 거고 ก็ยกตัวอย่างก็คนไม่ไอนะครับ 30년 교회 다녔어 30년 동안만 신앙생활이라는 그런 걸 배운 거고 모태 신앙이어도 모태 신앙 50년이면 50년 동안 그런 것만 신앙이라고 배운 거예요. เชื่อ10 ปีหรือ30 ปีหรือตั้งแต่เกิดไม่เลยเชื่อหรือไม่รู้จักกับเกี่ยวกับพระองค์นะครับแค่มนุษย์การรักกันช่วยกันแค่นั้น 이 시대가 이렇게 거짓된 신앙이 덮여 있어요. เวลานี้นะครับความเชื่อก็เหมือนก็เต็มเลย 그리고 이런 것은 예수님 때도 그랬어요. 바리새인들이 하나님께서 직접 행하시는 거 그들이 믿지 않았어요. เวลาพระเยซูมีชีวิตก็แบบนี้หมดนะครับพวกพาริซีก็แบบนี้เลยนะครับแค่ไม่เกี่ยวกับพระองค์เกี่ยวกับมนุษย์การอย่างนี้เลย 어저께 그 마지막 예배를 드리면서 저한테 감동과 한 것이 그거예요. 이들이 변하고 있구나. 나의 사명은 이것이구나. 아니 모든 교회의 사명은 이것인데 하나님께서 이 사명에 우리를 써주시고 계시는구나. 그 감동이 저한테 밀려 들어온 거예요. อาจารย์ก็รอบสุดท้ายที่แม่นะครับเวลานมัสการนะครับได้รับพระคุณและได้รับความซึ้งว่าพระเจ้าใช้พวกเราด้วยเกี่ยวกับให้รู้พระเจ้าทำการอัศจรรย์แบบนี้ 여러분 이것이 우리들의 사명이에요. เรื่องแบบนี้นะครับ 교회의 พวกเรา 사명입니다. นะครับพัฒกิจของที่จักร 목사의 พั 사명입니다. ฒกิจของเสียพิวันด้วย 내가 하나님을 알고 เราต้องรู้พระองค์ก่อน 머리로가 아는 게 아니라 하나님께서 역사하시는 역사하시는 하나님을 경험해서 알고 ความรู้อย่างเดียวไม่ใช่นะครับพระเจ้าทำการอัศจรรย์เห็นเลยก็ต้องรู้ 또 다른 사람들을 나와 같은 신자로 나와 같은 예배자로 이렇게 세워주는 것이 우리들의 사명이에요. ผู้
ผู้อื่นนะครับต้องยืนให้ด้วยพระเจ้ามีชีวิตจริงด้วยนะพระเจ้าทำการอัศจรรย์จริงด้วยนะครับให้ยืนทุกๆท่านด้วยครับ 그리고 이것은 하나님의 처음 꿈이에요. เพราะฉะนั้น 맨 처음 꿈. เรื่องแบบนี้นะครับ 하나님께서 사람을 창조하실 때 맨 처음 꾸신 꿈이에요. เรื่องเป็นนะครับพระเจ้านิมิตแรก 하나님께서 แรกนะครับ 흙으로 사람을 지으시고 그 후에 생기를 불어넣어주고 사람이 생명을 되게 하셨어요. พระเจ้าทำมนุษย์จากดินนะครับแล้วก็ให้เจ้านะให้ใจแล้วก็คนนี้เป็นมีชีวิตด้วย 그 생명되게 하신 사람을 하나님 에덴에 두셨어요. คนเป็นนะครับให้อยู่ที่เอเดนนะครับข้างในเอเดน 에덴이란 의미에 대해서 우리 교회 신자들한테 자주 전해드렸는데 에덴은 기쁨이란 뜻이고 동산이란 단어는 히브리어로 간인데 이 간이라는 것이 뭐냐면은 울타리를 쳐줘서 구분시켜 놓은 곳을 간이라고 그래요. เอเดนความหมายคืออะไรครับชื่นชมยินดีแล้วก็มีเอเดนหมดภูเขาเล็กๆใช่ไหมครับคืออะไรล่ะครับหมดภาษาไทยว่าอะไรนะไม่ใช่โกโก้ละครับหมดดูหน้าบ้านใช่ไหมครับแล้วก็ขโมยเข้ามาไม่ได้รั้วครับรั้วขอโทษนะครับลืมไปหมดเลยภาษาไทยทำรั้วด้วย 에덴 동산했을 때 그 지역은 예를 들면 태평양 바다 한가운데 뚝 떨어져 있는 어떤 공간, 어떤 장소라는 것이 아니에요. ก็เอเดนคืออะไรนะครับมวลทะเลใหญ่มากเลยก็เล็กๆอย่างนี้อันนี้ไม่ใช่นะ 한 지역 안에 울타리를 쳐서 그 안에 들인 เพราะ 거예요. แผ่นดินใหญ่มากแต่ว่าที่ทำรั้วแล้วก็มนุษย์มีชีวิตตรงข้างในแบบนี้ 이것이 히브리어 에덴 동산할 때 동산이란 간이라는 단어의 의미예요. 한 지역 안에서 울타리를 쳐서 안과 밖을 구분시킨 거예요. แล้วก็ทำรั้วแล้วก็ข้างในกับข้างนอกต้องแบ่งกันด้วย 이렇게 생각하면 더 쉬워. 여기 치앙마이도 무슨 동네예요? 여기 동네 이름 뭐예요? ซัมปาเรียง 천칭 ซัมปาเรียง 쌈파리앙. 아, 여기는 치앙마이에 지금 쌍파리앙이라는 동네예요. ยกตัวอย่างว่าที่นี่นะในเมืองเชียงใหม่นะครับหมู่บ้านนี้นะครับชื่อซัมปาเรียง 우리는 쌍파리앙의 주민들이에요. เราเป็นคนซัมปาเรียงเลยใช่ไหมครับ 근데 지금 쌍파리앙의 그 주민들과 우리가 어떻게 좀 구분되어 있죠? แต่ว่าซัมปาเรียงคนซัมปาเรียงไม่ใช่แค่นี้ใช่ไหมครับมีเยอะๆแต่แยกกันยังไง 안디옥 교회라는 공간으로 지금 벽으로 이렇게 울타리가 이렇게 쳐져 있잖아요. ที่แจกอันเดียวนะครับมวลรั้วอย่างนี้เลยนะครับ 아멘이죠? 아멘. 이것이 에덴 동산의 의미예요. อันนี้ความหมายเอเดน 어느 한 지역에 뚝 떨어뜨려 놓은 게 아니라 ไม่ใช่มวลยาวๆมาอยู่ที่บนโตบนภูเขาอย่างนี้ 에덴이 있는 그 근동지역 그 모든 지역 안에서 하나님께서 울타리를 치셔서 거기다가 에덴을 삼으신 거예요. ที่แผ่นดินใหญ่มากกว้างมากนะครับแต่ว่าพระเจ้าให้ทำรั้วแล้วก็ทำชื่อเดียวว่าเป็นเอเดนแล้วก็แยกกันคนข้างนอกกับคนข้างใน 그 우리 에덴은 지금 어디죠? 우리 เพ 에덴은 ราะฉะนั้นเอเดนพวกเราอยู่ที่ไหน 여기 치앙마이 안디옥 교회. เชียงใหม่ที่จากเชียงใหม่อันเดียวครับ 이해가 되시죠? 우리의 더 좁은 의미의 에덴은 어디죠? ความหมายเล็กๆความเล็กว่า 우리 마음밭. เอเดนส่วนตัวที่ไหนครับ 하나님의 나라는 여기 있다 저기 있다가 아니라 너희 마음간에 있느니라. แผ่นดินของพระเจ้านะครับอยู่นี่อยู่นู่นไม่ใช่นะครับอยู่ใน 여기가 에덴이에요. อยู่ข้างในเดียวก็เป็นเอเดน 아멘이죠? 아멘. 하나님께서 사람을 생명되게 하셔서 พระเจ้าให้ใจแล้วก็มนุษย์มีชีวิตนะครับ 저기 지금 교회 밖에 있는 사람들은 생명 아니에요. อยู่ข้างนอกนะไม่รู้จักพระเจ้าหรอกเดียวก็ไม่ใช่มีชีวิตนะ 하나님이 흙으로 사람을 지으셨다 했을 때 그냥 흙으로만 된 사람들을 저 밖에 있는 사람들은 เพราะว่าอยู่ข้างนอกเนี่ยครับเป็นทำจากดินเฉย 우리들은 생기신 주의 은혜 성령께서 우리에게 임하셔서 우리가 생명된 거예요. ๆพระวิญญาณบริสุทธิ์เจ้าเรานะครับมีชีวิตใหม่ด้วยครับ 생명되시길 바랍니다. พี่น้องทุกคนนะครับต้องมีชีวิตใหม่ด้วยนะครับ 교회에만 와서 앉았다고 생명이 아니라 อยู่คิดจากนักเฉยๆเดียวกันไม่ใช่ชีวิตใหม่ไม่ใช่นะ 제가 말씀드린 것처럼 살아계신 하나님을 성령과 말씀으로 만나셔야 되는 เรา 거예요. พบกับพระองค์นะครับโดยพระคุณและพระวิญญาณบริสุทธิ์นะครับพระวจนะด้วย 생명되게 하시기 바랍니다. ต้องได้รับชีวิตใหม่ด้วยนะครับ 하나님께서 아담을 생명되게 하셔서 에덴에 들이시고 하나님과 이렇게 교제하는 만나고 예배하고 섬기고 하나님을 즐기고 에덴 안에 있는 모든 것들을 풍성하게 누리도록
아담에게 허락해 주셨어요. พระเจ้าให้อนุญาตอาดัมนะครับให้ชีวิตใหม่ด้วยแล้วก็ข้างในเอเดนด้วยนะครับแล้วก็พระองค์พบกับอาดัมด้วยแล้วก็ความสัมพันธ์กับอาดัมด้วยแล้วก็ข้างในรั้วนะครับเอเดนนะครับทุกอย่างนะครับอาดัมก็กินได้นอนได้เล่นได้ด้วย 그리고 에덴을 경작하라고 말씀하세요. แล้วทำเอเดนด้วยอย่างนี้เลย 교회를 잘 섬기라는 거예요. อันนี้เรียกว่า 아멘. อันนี้เรียกว่าดูแล 하나님을 예배하고 교회를 잘 섬기라는 거예요. นมัสการกับพระเจ้าแล้วก็ดูแลคริสตจักรดีๆ 에덴을 경작하라고 그랬어요. อันนี้เรียกว่าทำเอเดนด้วย 그리고 에덴 안에 그 물 근원, 그러니까는 뭐야 샘 근원이 있었어요. ข้างในเอเดนนะครับมีลำต้นนะครับมี 에덴에서 น้ำนะครับ 물이 올라와요. อยู่ข้างในเอเดนนะครับขึ้นน้ำด้วย 물이 올라와서 네 주류로 물이 강이 돼서 뻗어나가요. แล้วก็แม่น้ำซีเซนด้วยนะครับ 아멘. 에덴 동산에서 물이 올라와서 이 물이 네 지류가 되어서 네 강이 되는 거예요. ข้างในเอเดนนะครับน้ำก็ขึ้นมาแล้วก็แม่น้ำซีเซนด้วยครับ 첫째 강의 이름은 แม่น้ำที่แรกชื่อว่า 첫째 강의 이름은 비손이에요. พีโซนครับ 네 강이 있었어요. 첫째 강의 이름이 비손이고 둘째 강의 이름은 기온이고 셋째 강의 이름은 외우고 있어요? 외우고 있어요? 네. 아주 총명한 사람이야. 아주 오늘 저거 뭐야 통역 잘하고 있어. 박수 한번 해주세요. 눈치를 점점 채고 있어 지금. 첫째가 뭐랬어요? 비손. 두 번째가 뭐랬어요? 기혼샘. 기혼. 셋째가 뭐랬어요? 히데겔. 네 번째 강이 유보레다예요. 유보레다. มีซีเซนใช่ไหมครับชื่อแม่น้ำชื่อเรียกว่าที่สองว่าพีโซนที่สามว่าฮิตเตเกตที่สี่ว่ายูบราเดส 다 했어? 네. 다 했어요? 네. 비손 또 기혼 세 번째 뭐야? 히데겔 네 번째 유보라다. 자, 여기 안에 물이 솟고 있다는 거예요. อยู่ข้างในเอเดนนะครับมีน้ำก็ขึ้นมา 이 물이 네 주류가 되어서 마을로 이제 흘러가는 거예요. มี 네 강이 ขึ้นมา 되어서. แล้วก็แม่น้ำซีเซนนะครับเข้าไปข้างนอกด้วย 첫째 강 이름이 뭐랬어요? 비손. ที่เลขชื่อว่าพีโซนครับ 자, 이 비손이란 뜻은 흘러 넘친다는 뜻이에요. พีโซนเนี่ยก็ฟุ้งฟู่เลยนะครับ 강이 흘러 넘쳐요. ฟุ้งฟู่เลยนะครับแม่น้ำ 이게 특히 값없이 풍부하다 이런 의미를 갖고 있어요. หมายถึงว่าไม่มีค่าอะไรสักอย่างแต่ว่าอุดมสมบูร 이 ณ์มาก 물이 솟아올라서 이 동네를 몰았다고? ซัมปาเนียน 빤빨이 아니에요. 뭐 그냥 알아들으십시오. 예. 여기에 강이 안디옥 교회, 치앙마이 안디옥 에덴에 강이 하나 흘러나오는데 빤파리아를 통해서 또 그 너머를 통해서 계속 이렇게 흘러가는 거예요. หมายถึงว่าในเชียงใหม่อันเดียวนะครับเมืองเอเดนนะครับ 어떻게 흘러간다고요? 풍부하게 값없이 풍부하게 흘러가요. น้ำก็ขึ้นมาใช่ไหมครับแล้วก็ออกจากซัมปาเนียนนะครับแต่ว่าไม่มีค่าเสียใจไม่มีค่าใช้ด้วยแล้วก็มีอุดมสมบูรณ์แล้วก็ขึ้นมาหมู่บ้านทั้งหมดเลยนะครับ 물은 뭘 의미하죠? 물은? น้ำความหมายว่าคืออะไรนะครับ 물은 생명에 관련된 모든 것을 의미하는 거예요. น้ำคืออะไรเกี่ยวกับชีวิตทั้งหมดนะครับ 사람이 숨을 안 쉬면 당장 죽지만 물도 하루 이틀 안 먹으면 또 죽어요. 금방 죽어요. มนุษย์ก็เหมือนกันครับไม่มีหายใจก็ตายเหมือนกันแต่ไม่มีน้ำก็ตายเหมือนกันนะครับ 물이 여기서 흘러나오는 거예요. 뭐가 흘러나오는 거예요? 생명이 흘러나오는 거예요. น้ำก็ขึ้นมาแล้วก็ลอยไปคืออะไรลอยไปนะครับมีชีวิต 풍부하게 흘러나와요. ชีวิตลอยไปแต่ไม่อุดมสมบูรณ์ 여기서만 도는 게 아니라 어떻게 된다고 강이 되어서 흘러나가요. ไม่ใช่ข้างในอย่างเดียวนะครับอยู่ข้างนอกด้วยลอยไปครับ 어떻게 값없이. ยังไงนะครับไม่ต้องจ่ายขาด้วยแล้วก็ 아멘이죠? ฟรีครับฟรี 대한민국의 강릉의 안디옥 교회에서 물이 흘러나와서 계속 흐르고 나와서 여기로 흘러왔어요 지금. ที่เชียงใหม่ครั้งหนึ่งอันเดียวนะครับน้ำก็ขึ้นมาลอยไปถึงที่นี่นะครับ 값없이. ไม่มีค่าจ่ายด้วย 그 물 근원이 누구십니까? แต่ว่าเริ่มต้นนะครับ 물샘이 คือ 누구예요? อะไรนะครับ
예수님. พระเยซู 예수님께서 값없이 우리 위해서 십자가에 죽으셔서 พระเยซูนะครับให้ฟรีให้เราด้วยแล้วก็บนไม้กระทุกตรง 여기 있는 우리에게 성령으로 임하시기 위해서 십자가에 죽으시고 하나님과 우리의 관계의 문을 열으시고 แล้วความสัมพันธ์กับพระเจ้าก็เปิดประตูให้เราด้วยโดยพระวิญญาณบริสุทธิ์ให้เราด้วยครับ 생명의 물로 우리를 먼저 충분히 적셔주시고 생명을 풍성하게 해주시고 แห่งน้ำชีวิตเป็นนะครับให้เราก่อนแล้วก็อุดมสมบูรณ์มากให้พวกเราด้วย 도둑이 온 것은 죽이고 멸망시키는 것뿐인데 내가 온 것은 너희로 생명을 얻고 양으로 생명을 얻고 더 풍성한 생명을 얻게 하려 함이라 ขโมยก็มานะครับฆ่าตายใช่ไหมครับแล้วก็มีอะไรก็พังหมดเลยแต่ว่าพระเยซูก็มานะครับให้ชีวิตเราแล้วก็อุดมสมบูรณ์มากเกิน 우리에게 ตลอด 풍성한 생명을 주시고 이 생명이 풍성해져서 세상으로 흘러가게 하시는 거예요. ชีวิตใหม่นะครับให้อุดมสมบูรณ์มากแล้วก็เก็บคนเดียวไม่ใช่นะครับลอยไปคนอื่นด้วยจนถึงปลายทางสุดท้ายครับ 둘째 강의 이름은 기혼이라고 하죠. 기혼. ที่ทรงชื่อว่ากิโฮนครับ 이것은 터져 나오는 거예요. เพราะว่ามวล 넘쳐나는 นะครับมวล 물이 น้ำพุนะครับพูเลยนะครับ 물이 솟아올라서 넘쳐나는 거예요. ขึ้นมาเลยก็มวลน้ำพุนะครับพูเลย 여러분 이 넘쳐나려면 어떻게 해야 될까? ถ้าพูเยอะมากจะทำยังไงดี 우리의 생명의 물이 우리 안에 지금 임하고 있는데 찌끈찌끈 우리한테 임해서 이게 넘쳐날 수 있을까? ก็น้ำเองชีกำลังจะมาใช่ไหมครับพูเยอะๆยังไงนะครับเอามานิดเดียวก็พูได้เหรอ 풍성하게 계속 물이 공급되어 줄 때 우리가 흘러 넘칠 수 있는 거예요. ต้องได้รับเยอะๆก่อนแล้วก็พูคนนั้นได้ด้วย 에덴에서 그 일을 하라는 거예요. ก็หน้าที่ทำที่เอเดนนะครับต้อง 이 เป็นนั่น 안에서 เลยนะครับ 이 안에서 우리가 먼저 생명으로 풍성해져야 돼요. ข้างในที่นี่นะครับโดยให้น้ำชีวิตนะครับอุดมสมบูรณ์เต็มที่ก่อน 은혜 받으셔야 돼요. ต้องได้รับพระคุณพระเจ้าก่อน 생명의 물이신 예수님께로부터 흘러 임하는 이 생명의 물, 은혜의 물을 계속해서 공급받아야 돼요. ให้น้ำชีวิตจากพระองค์พระเยซูนะครับได้รับแล้วก็อุดมสมบูรณ์ก่อนนะครับ 어떻게 하라고? 풍성하게 흘러 넘치라. ต้องอุดมสมบูรณ์แล้วก็โรยไปผู้อื่นด้วย 셋째 강의 이름은 히데겔이에요. 히데겔. แล้วก็ที่ทรงชื่อว่าฮิตเตเกลครับ 비슷한 의미인데 신속하게 흘러나간다는 거예요. ฮิตเตเกลของเราเร็วไปโรยไปด้วย 은혜 받은 사람들 신속하게 은혜의 통로가 되는 거예요. ก็ได้รับพระคุณพระเจ้าก็เร็วไปทั้งพระคุณพระเจ้า 비슷한 의미죠. 넷째 강의 이름은 뭐라고 했어요? ที่สี่นะครับชื่ออะไรนะครับ 유브라데 강. ยูบราเดครับ 자, 이 세 강 중에서 비손이라는 강만 위치를 모르고 기온이라는 강은 이스라엘의 기온샘이라고 역사 가운데 계속 있었죠. จริงๆก็สามที่นะครับตอนนี้อยู่ไหนก็ยังไม่รู้นะครับแต่ว่ากิโฮนนะครับที่ยูเดย์นะครับยังมีอยู่ 히데겔이라는 강은 지금의 티그리스 강을 말하는 거고 ฮิตเตเกลนะครับตอนนี้สมัยนะครับเป็นแม่น้ำทิกริสครับ 유브라데 강은 유프라테스 강 지금도 존재하고 ยูบราเดความหมายว่าที่นี่ก็มีกับยูพระเทศรีเวอร์ครับ 유브라데의 의미는 능력이란 뜻이에요. ยูบราเดคือความหมายคืออะไรครับอำนาจ 힘없고 무기력한 자로 흘러나가는 게 아니야. 능력으로 흘러나가. ไม่มีอำนาจนะครับโรยไปก็ไม่ได้ต้องได้รับจากพระองค์นะครับนี่อำนาจแล้วก็โรยไปได้ด้วย 누구의 능력? 성령의 능력. นี่อำนาจของใครนะครับของพระวิญญาณบริสุทธิ์ครับ 아멘. 능력으로 우리들 풍성하게 공급받아서 세상에서 흘러가는 거예요. ได้รับอำนาจพระวิญญาณบริสุทธิ์นะครับอุดมสมบูรณ์เต็มที่ก่อนแล้วก็โรยไปผู้อื่นด้วยนะครับ 아멘. อาเมน 아멘이죠. 제가 뭘 말씀드리는지 아시겠죠? อยากจะเทศนาคืออะไรรู้จักใช่ไหมครับ 저에게 주신 사명, 강릉 안디옥교에 주신 사명, 치앙마이 안디옥교에 주신 사명, 그리고 메아이 그 사역자들한테 주신 사명이 계속 우리에게 임하고 받고 또 흘러가야 된다는 거. จริงๆแล้วกับพัฒกิจของพระเจ้านะครับของกลางหนึ่งอันเดียวเชียงใหม่อันเดียวที่แม่ไอ้นะครับต้องได้รับอุดมสมบูรณ์ก่อน 이 물이 ผู้อื่นด้วยนะ 이 물이 풍성하게 흘러넘칠 만큼 신속하게 흐르는데 이 물은 아무한테나 흘러가지 않아. จริงๆแล้วก็น้ำแบบนี้นะครับอุดมสมบูรณ์และก็เร็วไปนะครับแต่ว่าใครก็ได้รับไม่ใช่นะครับ 이 물은 아무한테나 흘러가지 않아. ใครก็ได้ก็ได้รับไม่ใช่นะครับ 이 물은 반드시 목마른 자에게만 가. น้ำแบบนี้นะครับต้องโรยไปผิวน้ำคนนั้นนะครับ 아멘. 목마른 사람에게만 이 물이 흘러가는 거예요. ผิวน้ำใครก็ได้นะครับต้องได้รับแบบนั้นด้วย 제가 태국에 지금 7년째, 유성 교사님 몇 년 됐어요, 이건 지요? 7년째입니다. 7년. 그 우리도 7년쯤 되는 건가? 7년 딱 채웁니다. 7월에. 7월에? 그 우리가 이제 그러면 우리도 거의 6년 한 6개월 된 거네, 그러면?
7년째. 예, 우리도 7년째 우리가 지금 유성교사님 만 7년이고 저도 지금 7년째 여기를 오고 있는데 อาจารย์กิมนะครับมาเมืองไทยก็จนถึงปีนี้นะครับปีที่7แล้ว 그다음 7년째 오면서 처음에는 치앙마이에 있는 한국인 선교사님들과도 집회를 했고 ตอนแรกมานะครับอาจารย์มาเมืองไทยเชียงใหม่นะครับเกี่ยวกับมิชชันนารีคนเกาหลีอยู่ที่เชียงใหม่นะครับนมัสการร่วมกัน 태국에 있는 다국적 선교사들하고도 집회를 했죠. แล้วก็ประเทศไหนก็ได้มิชชันนารีที่เชียงใหม่นะครับร่วมกันนมัสการ 한국 선교사, 뭐 미국, 뭐 싱가포르, 뭐 곳곳에 그 사역 이 선교사님들과도 같이 집회를 했었어요. ก็เราคนงานฟูๆนะครับคนอเมริกาด้วยคนอินเดียด้วยคนเกาหลีด้วยคนสิงคโปร์ด้วยร่วมกัน 태국의 목회자들, 태국 현지 치앙마이 현지 목회자들과도 했었고. แล้วเสียพิบันที่เชียงใหม่นะครับคนไทยนะครับก็งานฟูๆ 그리고 그 물이 지금 계속 이렇게 흐른 거예요. ก็นำเป็น 물이 계속 흘러서 ไปนะครับ 물을 맛보게 된 거죠, 사람들이. 물이 이렇게 맛보게 되어서 지금 메아이까지 간 거예요, 물이. ก็ทุกๆกับอยู่ในชิมน้ำได้ด้วยดื่มน้ำได้ด้วยจนถึงแม่ไอนะครับ 보니까 그 7년째 사역했던 분들은 그냥 흘러온 거예요, 흘러온 거예요. จริงๆแล้วก็พามานะครับหลายๆคนก็พามาเฉยๆนะครับ 물이 머물러야죠. แต่ว่าพามาต้องหยุดก่อน 아멘? 머물러서 충분히 풍성하게 넘쳐도록 돼야 되잖아. ลอยไปอย่างเดียวก็ไม่ได้ต้องหยุดก่อน ถ้าได้รับเราก็อุดมสมบูรณ์ 근데 지금 스쳐가기만 하고 결국 메아이로 지금 물이 가고 있어요. แค่พันเฉยๆถึงลอยไปแม่ไอครับ 여기도 지금 7년째 계시면서 룩 목사님이랑 몇 분 태국 사역자들 또 계셔요. ที่นี่นะครับหลายๆคนนะครับโอ้พามา7 ปีใช่ไหมครับแต่อยู่ด้วยกันนะครับอาจารย์นูก็ต้องล้มแรกอยู่ด้วยกันจนถึงวันนี้ด้วย 그러면서 제가 아는 거예요. เพราะว่า 물은 อาจารย์รู้ว่า 기회를 주면서 계속 이렇게 흘러요. ให้โอกาสนะครับก็ลอยไป 결국 지금 그 물이 지금 메아이로 가서 여러분들과 같이 합력을 해서 사역하면서 메아이까지 가서 지금 그 물이 지금 거기에 지금 담겨지고 있어요. จนถึงลอยไปแม่ไอนะครับแม่ไอก็กำลังใจก็เติบโตขึ้นเต็มขึ้นนะครับ 어저께 느낀 것이 그것이었어요. เมื่อวานอาจารย์ก็ได้รับความรู้สึกแบบนี้เลยนะครับ 아니 지난 9월 달부터 1월, 7월까지 오면서 그거 느끼고 있었어요. 물이 지금 여기에 담겨지고 있다. เริ่มแรกนะครับเดือนที่9ปีก่อนนะครับจนถึงเมื่อวันเสาร์นะครับโอ้แห่งนามชีวิตของพระเยซูนะครับเต็มขึ้นนะครับ 이 물은 풍성하고 값없이 주어지는데 풍성하고 값없고 능력이 있는데 아무한테나 가는 게 아니에요. น้ำแบบนี้นะครับอุดมสมบูรณ์และเร็วด้วยและก็ไม่มีค่าใจอะไรด้วย แต่ว่าใครก็ได้รับไม่ใช่นะ 목마른 자에게 가. ต้องผิวน้ำคนนั้นนะครับ 말씀에 목마르고 ผิวน้ำเกี่ยวกับพระวจนะ 은혜가 목마르고 เกี่ยวกับพระคุณ 살아계신 우리 하나님의 목마른 사 และก็ 예수님의 목마른 자 ผิวน้ำพระองค์และพระเยซูด้วย 결국 목마른 자에게 이 물은 가요. ผิวน้ำแบบนี้นะครับพระแห่งนามชีวิตพระเยซูนะครับลอยไปคนนั้นด้วย 요한복음 4장을 보면은 예수님께서 사마리아 땅으로 가세요. โยนบทที่4นะครับพระเยซูเดินไปอยู่ที่แผ่นดินสมาเรียครับ 정통 유대인들은 사마리아 땅 가기 싫어해요. แต่คนยูนะครับไม่เข้าไปสมาเรียนะครับ 그 직선거리로 이렇게 가면 빠른데 이 사람들이 가기 싫으니까 일부러 돌아가요. 이렇게 사마리아 가기 싫어서. ทั้งนั้นก็มีนะครับผ่านสมาเรียไปง่ายๆแต่ว่าคนอยู่ก็ไม่เดินไปแล้วก็อ้อมไปด้วย 근데 예수님께서 하루는 일부러 사마리아 땅으로 일부러 들어가셔서 수가성이라는 곳에 가서 어떤 여인을 만나요. แต่พระเยซูก็ตั้งใจจะพาสมาเรียไปสุกานะครับแล้วก็พบกับผู้หญิง1 คน 그리고 그 여인과 대화를 하기 แล้ว 시작해요. ก็คุยกับผู้หญิงคนนั้นด้วย 나한테 물 좀 다오. แล้วก็ขอน้ำหน่อยนะ 그렇게 하면서 대화를 แล้วก็ 시작하는데 คุยกับโตไป 예수님께서 뭘 พระเยซู 말씀하시냐면 อยากจะตรัสเครื่อง 이 우물을 마시는 자들마다 다시 목마르려니와 น้ำแบบนี้นะครับดื่มแล้วก็หิวน้ำอีก 내가 주는 물을 마시는 자는 영원히 목마르지 아니하리니 แต่เราให้น้ำนะคะหิวน้ำไม่หิวน้ำตลอดไปเลย 내가 주는 물은 그 속에서 영생하도록 솟아나는 샘물이 เรา 되리라. ให้น้ำนะคะข้างในนะคะมีฟูด้วยแล้วก็น้ำแห่งชีวิตตลอดนิรันดร์ด้วย 그리고 여자가 계속해서 말합니다. 주님 나한테 그 물을 주셔서 나에게 목마르지도 않고 여기 물길로 오지도 않게 해주십시오. 그 물을 저한테 주십시오. ผู้หญิงคนนั้นโตพระเยซูว่าพระองค์นะครับน้ำแบบนี้ก็ให้ฉันด้วยแล้วก็ต
ตลอดนี้แล้วนะครับไม่ชูนำและก็ไม่ตั้งนำอยู่ที่นี่ 그리고 예수님께서 그 연과 몇 가지 말씀을 더하신 다음에 하신 말씀이 และ 있어요. พระเยซูตรัสกับผู้หญิงคนนั้นต่อไปและก็ตรัสว่า 내게 말하는 그가 바로 나다. กำลังพูดคนนี้นะครับเราเอง 너한테 영원토록 목마르지 않는 그 물 줄 수 있는 사람이 바로 나다. เขาให้นามนะครับไม่ชูนำตลอดนี้ละคงเป็นนี้เป็นเราอยู่นี่ 예수님께서 왜 유대인들이 다 회피하는 그 사마리아 땅으로 가신 거예요? ทำไมพระเยซูคนอยู่นะครับดูหมินสมาเรียมากนะครับทำไมพระเยซูทำแบบนี้ 거기에 목마른 그 한 사람이 있다는 것을 알기 때문에 พระเยซูรู้แล้วชูนำผู้หญิงคนนั้นอยู่ที่นั่นและก็พระเยซูเข้าไปที่สมาเรียครับ 목마른 한 사람이 있다는 것을 알기 때문에 주님께서 영생에 물으신 내 주님께서 그 여인을 찾아가신 거예요. ชูนำผู้หญิงคนนั้นพระเยซูรู้แล้วให้นั้นชีวิตเก็บพระเยซูนะครับเข้าไปผู้หญิงคนนั้นด้วย 생명에 물으신 예수님께서 거기까지 흘러가셔서 그 여인을 충분히 적시고 그 사마리아 땅에 머물러 계시면서 물을 충분히 거기에 공급해 주세요. นำให้ชีวิตพระเยซูพบกับพระผู้หญิงคนนั้นนะครับผู้หญิงคนนั้นได้รับและก็ทั้งสุกานะครับได้รับแห่งนำชีวิตนำแห่งชีวิตของพระเยซูครับ 왜 예수님이 거기 가셨다고요? ทำไมพระเยซูผ่านที่นี่หรอครับ 목마른 여인 한 사람이 있었기 때문에. เป็นชูนำผู้หญิงผู้เดียวคนนั้นนะครับ 제가 오늘 설교 서론에 좀 지쳐있다는 것이 좀 느껴 있었죠. จริงๆก็ทุกคนก็รู้ว่าอาจารย์ก็เวลาล้มต้นนะครับเหนื่อยทุกคนก็ความรู้สึกได้ 그냥 여러분들과 토요마켓 갔으면 더 좋아했을 거라면 다들. อาจารย์ตอนแรกพูดว่าอาจารย์อยากจะร่วมกันเนี่ยถ้าเรารู้ว่าอะไรก็ดีมากอย่างนี้เลย 그래도 오늘 토요일날 예배를 드리고자 했던 것은 먼저 우리들의 심령 때문에 했고 แต่ว่าเราทำไมอาจารย์ทำไมตั้งใจจะนมัสการนะครับเกี่ยวกับจิตใจเรานะครับ 또 한 가지 제가 저버릴 수 없는 것이 여기에 목마른 사람이 분명히 누군가가 있다라는 것을 제가 알기 때문에 ซึ่งอาจารย์รู้ว่านมัสการนี้นะครับใครก็ไม่รู้เหมือนคิวนั้นคนนั้นก็อยู่ที่นี่แล้วก็อยากจะนมัสการ 그것이 저의 마음이 아니라 저에게 부어주신 하나님의 마음이에요. จิตเป็นนี่ไม่ใช่อาจารย์ความคิดนะครับพระองค์ให้ความซึ่งอาจารย์ต้องนมัสการแบบนั้นเลย 하나님의 꿈은 에덴에 우리를 들이셔서 우리를 그물로 생명의 물이신 예수님으로 풍성하게 적시고 นิมิตของพระเจ้านะครับแห่งนำแห่งชีพพระเยซูนะครับข้างในพวกเราด้วยและก็อุดมสมบูรณ์ก่อน 그래서 그 물이 내게 각이 되어서 세상으로 흘러가는 거예요. นำเป็นนะครับมาสี่ทั้งนะครับลอยไปโลกทั้งโลกนะครับ 그 흘러감이 여기 치앙마이 안디옥계로 오고 또 여기서 또 메아이로 또 흘러가고 있는 거예요. ลอยไปถึงเชียงใหม่อันเดียวแล้วก็ลอยไปถึงแม่ไอด้วยครับ 그리고 이 물은 반드시 목마른 자에게 가요. แล้วนำนี่นะครับลอยไปใกล้นะครับชูน้ำคนนั้นเลยนะครับ 제가 아까 말씀드렸잖아요. 세상이 그렇게 하나님께로 그 바통 이어받을 자들이 별로 없다는 거. อาจารย์ก็เทศนาแล้วนะครับว่าตรงจากพระเยซูแล้วก็ได้รับเมื่อคนน้อยมากครับ 그 목사님들의 예를 들었잖아요. ก็ยกตัวอย่างก็เสียพิบัติหลายๆของผู้เป็น 하나님께서 그렇게 행하신 일은 정말 놀라운 사건이거든요. พระเจ้าทำการอัศจรรย์เป็นเรื่องทุกคนก็ตื่นเต้นมากใช่แต่ว่าไม่มีความรู้สึกอะไรเลย 근데 돈 100만 원 준 거는 놀라는데 하나님이 행하신 것엔 놀라지 않아. ทำการอัศจรรย์พระองค์นะครับไม่ตกใจอะไรเลยแค่25,000ให้นะครับว่าอู้ตกใจมากดีใจมากอย่างนี้เลย 세상에 그렇게 덮여 있기 때문에 이 물이 흘러갈 곳이 없는 거예요. ลงนี่แบบนี้นะครับส้วมแบบนี้นะครับน้ำแบบนี้ก็ลอยไปก็ที่ไหนก็ยาก 여러분들이 그 목마른 자들 되시길 พี่ 바랍니다. น้องทุกๆท่านนะครับชูนำคนนั้นอยากเป็นคนนั้นด้วยนะครับ 물 주고 싶으신 내 주님께서는 오늘도 목마른 자를 찾으시는 พระเจ้าอยากให้ตักน้ำให้เราด้วยแล้วก็ถือน้ำอยู่นี่ใช่ไหมครับใครจะชูน้ำให้แขกคนนั้น 그래서 이사야서에서도 말씀하세요. แล้วก็อิสยาห์นะครับพระองค์ตรัสว่า 오라 너희 목마른 자들아 물로 나오라. มาเลยชูน้ำใครก็ได้มาเมียน้ำเลย 아멘. 목마른 자들아 물로 나와라. ชูน้ำใครก็ได้ก็มาห้าน้ำเลย 돈 없이 값없이 와서 포도주와 젖을 사라. ไม่มีค่าตังใจนะครับแล้วได้นำองุ่นและนมซื้อเลย 돈 없이 값없이 와서 ไม่ต้องใจแต่ก็ได้ 아까 말씀드렸죠. 물이 풍성한 물인데 값없이 주어진 물이라고. เมื่อกี้อาจารย์เทศนาแล้วนะครับน้ำก็อุดมสมบูรณ์มากแต่ให้ฟรีหมดเลย 너희가 어찌해서 양식 아닌 것을 위해서 은을 달아주고 ทำไมก็ไม่มีอาหารก็ให้เงินด้วย
배부르지 못할 것을 위해서 수고하느냐 ทำไมไม่อิ่มแล้วก็ขยันอย่างนี้เลย 너희는 물로 나와라 ทุกๆคนก็มาหาน้ำเลย 너희는 말씀으로 나와라 มาหาพระวจนะเลย 곧 다윗에게 허락한 확실한 언약이로 ก็ให้อนุญาตกษัตริย์ดาวิดนะครับเบิกสัญญากรรมแบบนี้เลย 말씀에 목마른 자들 되고 ทุกๆท่านนะครับเกี่ยวกับพระวจนะการ 결국 말씀이신 예수님께 목마른 자 되고 เป็นพระวจนะเป็นพระเยซูหิวนำพระเยซูด้วย 영원한 생물이신 영생의 물이신 예수님께 목마른 자 되고 นำให้ชีวิตนิรันดร์พระเยซูนะครับเราก็หิวพระเยซู 능력의 물이신 성령님 예수님께 목마른 자가 되시기 นำ 바랍니다 นิรันดร์นำพระเยซูนะครับต้องหาพระเยซูเลย 짧은 시간 오늘 내일 2번 집회할 거지만 그렇지만 물은 흘러갈 곳에 반드시 흘러가요 เราโอเคนมัสการ3 รอบเองนะครับแต่ว่านำลอยไปคนนั้นนะครับต้องลอยไปคนนั้น 여기에 목마른 누군가에게 반드시 물이 흘러갑니다 ที่นี่นะครับหิวนำใครก็ได้นะครับลอยไปคนนั้น 그것이 여러분들 모두가 되기를 바랍니다 นะครับต้องคนแบบนั้นด้วยนะครับ 오늘 또 우리들의 만남을 통해서 하나님께서 영광 받으시고 우리도 행복한 오늘 내일 되기를 주의 이름 축복합니다 เราพบกันเป็นนะครับพระสิริของพระเจ้าได้รับเราผู้เดียวนะครับ 찬양하고 기도합시다 เราสรรเสริญเลยนมัสการอธิษฐานนะครับ 찬양하라 되어가는 찬양합시다 สาธุการแด่พระเจ้าสรรเสริญนี้นะครับ 저 틀어도 돼 이제요 찬양하라 내 영혼아 찬양하라 내 영혼아 내 속에
하나님께서 에덴에 아담을 들이시고 생명된 아담을 들이시고 에덴을 경작하라 말씀하셨죠. พระเจ้าได้มอบชีวิตให้กับอาดัมได้มอบสวนเอเดนให้กับอาดัม 그 에덴의 땅이고 지금 우리에게는 교회이고 좀 더 좁혀서 우리 마음밭이 에덴이에요. ในยุคนั้นเอเดนนั้นเป็นแผ่นดินแต่ณปัจจุบันนี้เปรียบเหมือนคริสตจักรของเราและหัวใจของเรา 에덴을 경작하라. จงปกครองครอบครองดูแลเอเดน 하나님을 참되게 섬기는 땅으로 경작하고 จงปกป้องดูแลแผ่นดินของพระเจ้า 참되게 예배하는 밭으로 하나님을 깊이 알고 만나고 하나님과 친밀하게 교제하는 마음밭으로 경작하라. ให้หัวใจของเราเป็นแผ่นดินที่นมัสการพระองค์ที่สิ้นสุดหัวใจอย่างลึกซึ้ง 근데 사람들이 아담으로부터 경작하지 않아. แต่ตั้งแต่เริ่มต้นจากอาดัมที่ไม่ได้ดูแลครอบครอง 예수님께서 요한복음 1장에서 이 말씀하셨어요. 그가 자기 땅에 오매 그가 자기 땅에 오매 자기 백성에게 오매 그 백성이 그를 영접하지 않았다고. ในพระธรรมยอห์นบทที่ 1พระเยซูได้กล่าวไว้ว่าแผ่นดินนั้นมาถึงเขาทั้งหลายแล้วแต่เขาทั้งหลายไม่ได้รับเอา 빛이 어둠에 왔는데 빛이 어둠을 미워했다고. ความสว่างนั้นเข้ามาสู่ในความมืดแต่เขาทั้งหลายได้ครอบครองด้วยความมืด 아까 말씀드렸죠. 이 땅에 많은 사람들이 주님이 오셨는데 관심이 없어. อย่างที่ได้กล่าวไว้ก่อนหน้านี้พระเยซูได้เสด็จมาแล้วแต่โลกนี้ไม่ได้สนใจ 그가 자기 땅에 생명의 물로 오시는데 관심이 없어. แม้ว่าชีวิตนั้นจะมาถึงแผ่นดินของเขาทั้งหลายแล้วเขาทั้งหลายก็ยังไม่สนใจ 믿음이 없고 ไม่มีความเชื่อ 그냥 자기가 하는 어떤 일에만 집중하고 그거밖에 몰라. มัวแต่จดจ่อตั้งใจในการงานที่ตัวเองทำอยู่ 또 이 사람들이 생명된 사람들이 세상의 사람들과 섞여 하나님의 아들들이 사람의 딸들과 섞여가지고 결국 다시 육체로 다 돌아가 버리고 และลูกชายลูกสาวของพระเจ้าที่มีชีวิตอยู่นั้นก็ได้ไปใช้ชีวิตที่ผสมผสานกับคนในโลกนี้จนสุดท้ายก็กลายเป็นพวกเดียวกัน 하나님께서 우리를 생명되게 부르셨는데 은혜 주셨는데 다시 육체로 흙으로 다시 돌아가 버려서 하나님께서 우리를 통해서 아무것도 하실 수가 없는 거예요. พระเจ้าได้ทรงเรียกเขาทั้งหลายเพื่อมามีชีวิตแล้วแต่เขาเหล่านั้นก็กลับไปยังชีวิตเก่าชีวิตเดิมและไม่ได้รับการหลั่งไหลด้วยพระคุณของพระเจ้า 에덴을 경작하라. จงครอบครองดูแลเอเดน 아멘. 에덴을 경작하라. จงครอบครองเอเดน 하나님 우리의 에덴을 황폐하게 만든 것을 용서해 주십시오. โปรดอภัยแก่เราที่เราดูหมิ่นเอเดนไป 은혜의 생명의 물이 머물러 있기 못하게 한 것을 용서해 주십시오. โปรดอภัยกับเราที่เราไม่สามารถรับสายน้ำแห่งพระคุณของพระเจ้าได้ 하나님 우리들 다시 목이 마릅니다. พระเจ้าเราทั้งหลายได้หายหาพระองค์อีกครั้ง 목마른 자들아 내게 오라 말씀하실 때 하나님 내가 그 얘기를 원합니다. ผู้ที่กระหายจงมาหาเราเราจะประทานน้ำแห่งชีวิตให้ 목마른 자들에게 물을 공급해 주시는 생명의 물 주신 예수님 우리를 이 시간 만나 주십시오. ในเวลานี้ขอให้เราทั้งหลายได้พบกับพระเยซูผู้ประทานน้ำแห่งชีวิตให้กับเราทั้งหลาย 에덴을 황폐하게 만든 것을 용서해 주십시오. ขอพระเจ้าทรงโปรดอภัยที่เราทำให้เอเดนนั้นเสื่อมทรามไป 경작하지 않은 것을 용서해 주십시오. โปรดอภัยกับเราที่เราไม่สามารถครอบครองมันได้ 다 주여 삼창하시고 한 목소리 함께 เว 기도합니다. ลานี้ให้เราร้องของพระนามพระเจ้าสามครั้งให้ร้องทุกต่อพระเจ้า 주여 주여 나를 주님 앞에서 멀리 하지 마시고 주의 성령을
자들아 물로 나오라. ผู้ที่กระหายจงมาหาน้ 내가 온 것은 양으로 생명을 얻게 하고 또 풍성한 생명을 얻게 하라 함이니 ำเราจะประทานอาหารแห่งชีวิตและจะประทานการเพิ่มพูนที่เต็มล้นให้แก่เจ้า 하나님 우리에게 목마른 갈급한 신령 되게 해주셔서 감사합니다. พระเจ้าเราขอบคุณที่พระองค์ประทานจิตวิญญาณที่กระหายหาพระองค์ 이 생명의 물이 우리에게서 그치지 않게 하겠습니다. ขอให้แม่น้ำแห่งชีวิตนั้นที่จะไม่หยุดไหลลงมายังเรา 주님의 생명의 물로 우리를 풍성케 되고 더 풍성케 되고 세상을 향해서 흘러나가는 꿈을 계속해서 꾸겠습니다. ลูกทั้งหลายจะมีความฝันที่จะให้แม่น้ำแห่งชีวิตของพระองค์อยู่ในชีวิตของเราและหลั่งไหลไปถึงโลกนี้ด้วย 생수의 강이신 우리 주 예수님의 통로로 우리를 사용하여 주셔서 감사합니다. เราขอบคุณพระองค์ที่พระองค์ทรงใช้พระเยซูเป็นแม่น้ำแห่งชีวิตและใช้เราเป็นท่อแห่งพระพร 영혼을 꿈꾸게 해주셔서 감사합니다. ขอบคุณพระองค์ที่เราทั้งหลายมีความฝันเหล่านี้อยู่ 에덴을 경작하겠습니다. เราทั้งหลายจะครอบครองดูแลสวนเอเดน 옥토로 경작하기를 소원합니다. และเราจะมีความหวังว่ามันจะพุ่งออกไป 우리 마음밭이 하나님 한 분만을 사랑하고 섬기며 예배하겠습니다. เราทั้งหลายจะนมัสการและรับใช้แต่พระเจ้าเพียงผู้เดียว 주 예수 그리스도 이름으로 기도드립니다. อธิษฐานในพระนามของพระเยซูคริสต์เจ้า 아멘.